الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم وعلى آله وصحبه. މި ޖަލްސާ، މި ހަރުގެ އަދި ދުރުން ވެސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ޖުލައި 26 މިނިވަން ދުވަހުގެ ވެސް ތަހުނިޔާ އެންމެހާ ބޭފުޅުންނަށް ރައްދުކުރަން. އަޅުގަނޑު މިރޭ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަން ގަސްތުކުރަނީ، މި ޕާޓީގެ މި ވޭތުވެދިޔަ ދެ ހަފްތާ މި ލޯންޗް ކުރި ނޫނީ ތައާރަފް ކުރި ސިޔާސަތުތަކާ ގުޅޭ ގޮތުންނާ، އެކަމުގަ އަޅުގަނޑުމެން އެމްޑީޕީގަ ކުރި ތަޖުރިބާޔާ، އެ ސިޔާސަތުތަކާ ގުޅިގެން އެމްޑީޕީ ރޫޅާފަ އަޅުގަނޑުމެން މި ނުކުންނަން ޖެހުނު ތަޖުރިބާއާ ގުޅޭ. ރައީސް ނަޝީދު ކުރިން ރޭ ވިދާޅުވި ރޫޅާނަމޭ، އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ރޫޅާފައި. ކުރިއަށް އަދި އޮތީ ރޫޅުން. އެހެން ނަމަވެސް މިހާރުވެސް އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ހަމަ ރޫޅާފަ. ދިވެހިންނަކީ ޒަމާނުއްސުރެން ވިޔަފާރި ކުރާ ބައެއް. ދިވެހިން ވަޒީފާ އަދާ ކުރުމަށް ކިޔާ ނަމަކީ ނޯކިރީ ކުރުން. ވަޒީފާއެއް ނުކިޔާނެ. އަޅުގަނޑަކަށް ނޭނގެ އެއީ އަރަބި ބަހުން އައިސް ލަފްޒެއް ކަމެއް، ސީދާ ދިވެހި ލަފްޒެއް ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަނދާން ހުންނަން ފެށީއްސުރެން ވަޒީފާ އަދާ ކުރުމަށް ދިވެހިން ކިޔާ ނަމަކީ ނޯކިރީ ކުރުން. އެއީ ދަށްކޮށްލުމަށް، ދެރަކޮށްލުމަށް، ވަރަށް މީހުން ނުކުރާ ކަމެއްވީމަ އޭރުގަ ބޭނުންކުރާ ބައެއް. މީގެން ދޮށީ އުމުރު ބޭފުޅުން ވަރަށް ރަނގަޅަށް މި ހަނދާން ހުންނާނެ. އަޅުގަނޑުމެން ވެސް ކޮންމެސް ވަރަކަށް ހަނދާން ކުރޭ. އެސޮރު އުޅެނީ މިވެނި މީހެއްގެ ނޯކިރީ ކަމުގައި، މިވެނި ތަނެއްގެ ނޯކިރީގައި ބުނާ ހަނދާން. އަޅުގަނޑުމެން ރަށްރަށުގަ ހަމަ ގިނަ މީހުންނަކީ އަމިއްލަ މަސައްކަތް ކުރަމުން އައި. އޭރުގަ ކުރާ މަސައްކަތަކީ ރުއް އެރުން، ދަނޑު ހެއްދުން، ލަކުޑި ހެއްދުން، އޮޑިދޯނިފަހަރު ބަނުން، މަސްވެރިކަން. އެއީ މި ރާއްޖޭގެ އިޤްތިޞާދު އޭރުގަ ބިނާވެފަ ހުންނަ މަސައްކަތް. މީގެ ބައިވަރު މަސައްކަތް ހުންނާނެ. ގެރިބަކަރި ގެންގުޅުން، ކުކުޅު ގެންގުޅުން. އޭގެން އާމްދަނީ ހޯދައިގެން ދިރިއުޅޭ ބައެއް އޭރު. އަޅުގަނޑު ހަނދާން ހުރޭ އެ 1990ގެ އަހަރުތައް. މިކަން ބަދަލުވެގެން އައީ 1993ކުން ފަށައިގެން ޓޫރިޒަމް ތައާރަފްވި ހިސާބުން. އޭރުގަ ކޮންމެ އާއިލާއެއްގެ އޮންނަ ރުއްގަނޑެއް. އަޅުގަނޑަކަށް ނޭނގެ ތިބޭފުޅުންގެ ރުއްގަނޑެއް އޮތްކަމެއް ނެތްކަމެއް. ކޮން ބޭފުޅުންނެއްތޯ ރުއްގަނޑެއް އޮންނަނީ މިހާރު؟ އެއީ އެގޭގެ އާއިލާ މީހުންގެ ކެއިން ބުއިމުގެ ކަންކަން ކަށަވަރުކޮށްދޭ ވަސީލަތެއް ރުއްގަނޑެއް. އަނެއްބައި ގޭގެ އޮންނާނެ ބޮޑު ސިނގާ މަސްދޯންޏެއް. ދެން އެންމެ ނިކަމެތި، އެންމެ އާދައިގެ މީހާވެސް އޮންނާނެ ބަދާދާ ދޯންޏެއް. ބަދާދާ ދޯންޏެއް އޮންނާނެ. އެހެންނޫން ދެން ތިބި މީހުންގެ އޮންނާނެ ދަނޑުބިމެއް. ދިވެހިންނަކީ ވިޔަފާރިކޮށްގެން އަމިއްލަ މަސައްކަތުން އުޅޭ ބައެއް. ދިވެހިންނަކީ ވަޒީފާއަށް އަޅުގަނޑު މި ދަންނަވަނީ މީގެ ހަގީގަތެއް ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަބޫލުކުރަން. ވަޒީފާއަށް ދާން ބޭނުންވާ ބައެއް ނޫން މީ. އެއަށްވުރެ ތަނަވަސް ބައެއް ކަމަށް ގަބޫލުކޮށްގެން ތިބި ބައެއް. އެހެން އެމީހުންނަށް ހުރޭ ގުދުރަތީ ވަސީލަތްތައް ތަންމިނަށް ހުރޭ. ބިން ބޭނުން ވަރަކަށް އޮންނަ ބައެއް. ފަރު، ފަޅު ބޭނުން އިރަކު ބޭނުން ގޮތަކަށް ބޭނުންކުރަން އޮންނަ ބައެއް. އެހެންވެ މީހުން ނުދަނީ މީހުންގެ ވަޒީފާއަށް ނޯކިރީ ކުރަން. އޭރުގަވެސް ނުދަނީ އެހެންވެ. އަމިއްލައަށް ގޮއްސަ މަސް ބާނަން އައިސް، އަނބިދަރިންނަށް ކާންދީ ހެދެން އޮވޭ ބޭނުން އިރަކު އޮވޭ. އެހާ ތަނަވަސް ގުދުރަތީ ވަސީލަތްތައް، ގުދުރަތީ ނިޢުމަތްތައް އޮތް ބައެއް ވީމާ، 90ގެ ކުރީކޮޅާ ހަމަޔަށް އަންނަންދެން ވެސް އަމިއްލަ މަސައްކަތް ކުރާ ބައެއް. މީގެ ބައެއް މިސާލު އަޅުގަނޑު ދަންނަވާލި، އެހެން ނޫނަސް މީގެ ބައެއް ބައިވަރު ކަންކަން ހުންނާނެ. އޭރުގަ ވިއްޔާ ދޯންޏެއް ބަނުމަކީ، ލަކުޑި ހައްދަން އުޅޭ މީހަކަށް ދޯންޏެއް ބަނުމަކީ ވަރަށް ކުޑަ އިންވެސްޓަކުން ކުރެވޭ ކަމެއް. މިހާރަކު ދޯންޏެއް އުފެއްދުމަކީ އެހާ ކުޑަ ކަމެއް ނޫން. އެހެންވީމަ، އޭރުގަ ވިޔަފާރިއެއް ފަށަން، ވިޔަފާރިއެއް އެސްޓަބްލިޝް ކުރަން، މީހަކަށް ކެޕިޓަލް ހޯދަން ހުންނަ ފުރުސަތު މިހާރަކު ނެތް، ދިވެހިރާއްޖެއަކު ނެތް. ހަމައެކަނި ފައިސާ ހޯދަން މެނުވީ ކެޕިޓަލް ރެއިޒް ކުރެވޭކަށް ނެތް، އިތުރު ކުރެވޭކަށް ނެތް. އެހެންވީމަ ފަހުން އައި ޖީލުތަކަކަށް ނެތް ވިޔަފާރި ފެށޭކަށް. އެމީހުން ޖެހުނީ ނޯކިރީ ކުރަން ދާން، ނޫނީ ވަޒީފާއަށް ދާން. އަޅުގަނޑުމެން މިއަދުގެ މެނިފެސްޓޯގަ، މި ޑިމޮކްރެޓުންގެ މެނިފެސްޓޯގަ މި ހުށަހަޅާ ހުށަހެޅުމަކީ، މިކަން އަނެއްކާވެސް އަނބުރާ އިއާދަކުރުމަށް ހުށަހަޅާ ހުށަހެޅުމެއް. އަނެއްކާވެސް ވިޔަފާރި، ކުދި ވިޔަފާރި، ވިޔަފާރި އެންކަރޭޖް ކުރުން، ވިޔަފާރި އެންހޭންސް ކުރުމަށް ހުށަހަޅާ ހުށަހެޅުމެއް. އޭރުގަ ވިއްޔާ ގެދޮރު އަޅާނީ ވެސް މިއަށްވުރެ ރަނގަޅަށް މިވާހަކަ ދެއްކޭނެ ބޭފުޅުން ތިބޭނެ. އެކެއްގެ ގެ އަޅަންވީމަ ދެން އޭނަޔާއެކު އުޅޭ އެންމެން ގޮސް ގެ އަޅާނެ. އެމަ ގެއެއް އެޅޭ. އަނެއްކާ އަނެއް މީހާ ގެ އަޅަންވީމަ، އަނެއްކާ އޭނަޔާއެކު ދެން ކުރިން ގެ އަޅާދިން މީހާޔާ އެއްކޮށް ގޮސް އަނެއްބައި މީހުން ގެ އަޅާނެ. މަ ގެދޮރު އެޅުމަކީ ވެސް އެންމެން ވެގެން އޭރުގަ ކުރާ ކަމެއް. ދަނޑު ހައްދާނީ އެންމެން ވެގެން ގޮސް ފަޅުރަށަކަށް އަރާނެ. އެއީ އެމީހުންގެ ބިން އެއީ. ގޮސް އެތާ ކޭމްޕު ޖަހާފަ، މި ޒަމާނު ގޮތުން ބުނާ ކޭމްޕު ޖަހާފަ، ހަމަސް ވަންދެން ތިބެ ދަނޑު ހައްދާފަ، ދަނޑު ގޮވާން ކޮށްގެން، އެ ގޮވާން ހިފައިގެން އައިސް އަނެއްކާ އެ ވިއްކާ ނޫނީ ކާބޮއެ ހަދާ. ހަމަ އެހެންމެ މި ޒަމާނުގެ އޭގެ މިސާލަކީ މަސް ބައި. މިހާރުވެސް މަސް ބައިދޭ. ދޯންޏަކަށް މުސާރަ ދީފަ ނާރުވާނެ މީހަކު، ނާރާނެ މީހަކު. މުސާރަ ދީފަ މުވައްޒަފުން ގޮތަކަށް ދޯންޏަކަށް މީހަކު ނޭރުވޭނެ. އެހެންނަމަވެސް ބަނގްލަދޭޝް މީހުން މިކަމުގަ ބޭނުންކުރާ ދޯނިފަހަރު ވަރަށް މަދު ދޯނިފަހަރު ހުރޭ. އެހެން ނަމަވެސް، މިހާރުވެސް މަސްވެރިންނަކީ ހަމަ ސީދާ ދޯނީގެ ޝެއާހޯލްޑަރ. ބައިދޭނެ، މުސާރަ ގަބޫލެއް ނުކުރާ. އެމަ ޒަމާނުއްސުރެން ދިވެހިންނަކީ ވިޔަފާރިވެރިން. އެމީހުންނެއް ނޯކިރީ ކުރާކަށް ބޭނުމެއް ނުވޭ، އެމީހުންނެއް ވަޒީފާއަށް ދާކަށް ބޭނުމެއް ނުވޭ. އެ ބްލަޑް، އެ ލޭ އަޅުގަނޑުމެންގެ ހުންނާނެ. އަޅުގަނޑުމެން ކަންނެތްވެގެންނެއް، އަޅުގަނޑުމެން ނުލަފާވެގެންނެއް ނޫން ވަޒީފާއެއް ނުދާނެ. އެ ބްލަޑް މީ. އަޅުގަނޑުމެންނަށް އެނގޭ މުއްސަނދިކަން ހުރި މިންވަރު، ވަސީލަތްތައް ރާއްޖޭގެ ހުރި މިންވަރު، އަޅުގަނޑުމެންގެ ހައްގު ވަސީލަތްތައް ފޭރިފައި މިންވަރު. ދެން އަޅުގަނޑުމެން ގޮސް އެތަނުގެ ވަޒީފާ އަދާކުރަން އުޅޭނެތޯ ހެޔޮ ހިތުން؟ އެއީ މީހަކަށް ކެތްވާނެ ކަމެއްތޯ؟ ކައިރީގަ އޮތް ފަޅުރަށް، އެއީ ކާބަފައިން ދަނޑުވެރިކަން ކުރި، މަސްވެރިކަން ކުރި، ފީނި، ހައްޕި ނެގި، ފަރުމަސްވެރިކަން ކުރި ތަން. އެތަނަށް މިއަދު އަޅުގަނޑުމެންގެ އެއްވެސް އިޚްތިޔާރެއް ނެތި ނޯކިރީ ކުރަން ދާން އަޅުގަނޑުމެން ބޭނުންވާނެ. ވެގެން މިއުޅޭ ކަމަކީ އެއީ. އަޅުގަނޑުމެންގެ އަމިއްލަ މުދާ އެހެން ބަޔަކަށް ދީ ބަހައްޓާފަ އަޅުގަނޑުމެން ހިތްހެޔޮ ނުވަނީ އެތަނަށް ގޮސް ނޯކިރީ ކުރަން. އެމީހުންނަށް ވަކި ކޮން ހައްގެއް އޮވެގެން ލިބުނު މުދަލެއްތޯ އެއީ؟ 93ގަ މައުމޫނު ހެދި ގާނޫނަކުން ފޭރިގެން ހުރި މުދަލެއް. ޑިމޮކްރެޓުންގެ ހުށަހެޅުމަކީ މިހާރު ހުރި ގުދުރަތީ ވަސީލަތްތައް، މިހާރު ހުރި ދިވެހި ދައުލަތުގެ ހުރި ފައިސާއާ ބޭނުންކޮށް އަނެއްކާވެސް އަޅުގަނޑުމެން އަލުން ވިޔަފާރިވެރިންނަށް ވުން. ދަނޑުވެރިކަން ކުރަނީ އެހެން. ކުރިންވެސް ދެއްކި ވާހަކައެއް އަނެއްކާ އެނބުރި ރުޖޫޢަވާން. މަސްވެރިކަން މިހާރުވެސް ބައިދޭ. އޭރުގަ ބައި އަޅާ ގޮތަށް އެންމެން ގޮސް ދަނޑުވެރިކަން ކުރި. ޓޫރިޒަމް ތައާރަފްވީމާ ވީ ގޮތަކީ، ޓޫރިޒަމްގަ ބައި ނުލިބުނީ. ޓޫރިޒަމްގަ ބައި ނުލިބުނީ. ރައީސް ޔާމީން 2013 ވަނަ އަހަރުގެ އިންތިހާބުގަ ވިދާޅުވި ޓޫރިޒަމްގެ ހިއްސާ ދޭނަމޭ. ރިސޯޓްތަކުގެ ހިއްސާ ދިވެހިންނަށް ދޭނަމޭ. އެކަމް ދެން އެކަމެއް ނުވެ ވި. ޓޫރިޒަމް 993ގަ ތައާރަފްވިއިރުގަ ގާނޫނު ތައާރަފްވީ އެހާ ހިސާބުން. އޭގެ ކުރިން ވެސް ޓޫރިޒަމް ތައާރަފް ވެއްޖެ. ގުދުރަތީ ހުރިހާ ވަސީލަތްތަކެއް ވަކި ބަޔަކަށް މިލްކު ކުރެވި، އެމީހުންގެ ނޯކިރީންނަށް އަޅުގަނޑުމެން ހަދާ، އޭގެ ހިއްސާ އަޅުގަނޑުމެން ނުދީ، އަޅުގަނޑުމެން ބިކަކުރީ އެ ހިސާބުން ފެށިގެން. ޓޫރިޒަމް ތައާރަފްވި ހިސާބުން ފެށިގެން ދިމާވި ކަމެއް މީ. އަދި ކުރިއަށް އޮތްތާ، މިހާރުވެސް ޓޫރިޒަމް ނޫނަސް ދުނިޔެއަށް މިއައި އާޓިފިޝަލް އިންޓެލިޖެންސް، ރޮބޮޓިކްސް، މިހާރު ޓޫރިޒަމް ދިވެހިންނަށް ލިބޭ އެއްޗަކީ ވަޒީފާ އެކަނި. އަޅުގަނޑު ނުދަންނަވާނަން ކުރިއަށް އޮތް 10 އަހަރު ތެރޭގަ ވަޒީފާ އޮންނާނެއެކޭ. މިހާރު ޓޫރިޒަމްއަށް އިންވެސްޓްކޮށްގެން ތިބި ދުނިޔޭގެ ބައިނަލްއަގުވާމީ ވިޔަފާރިތަކަކީ ހަމަ ސީދާ ދުނިޔޭގެ ކުރިއަރާފަ ހުރި ޓެކްނޮލޮޖީ ބޭނުންކުރާ ފަރާތްތައް. އެމީހުންނެއް ވަޒީފާގަ މީހުންނެއް ނުގެންގުޅޭނެ ކުރިއަށް އޮތް 10 އަހަރު. އެމީހުންނަކީ ރޮބޮޓިކްސްއާ، އާޓިފިޝަލް އިންޓެލިޖެންސްއާ މިހާރުވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ޓޫރިޒަމްގަ ބޭނުންކުރާ މީހުން. ކުރިއަށް އޮތް 10 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑު ދަންނަވާނެ ވަޒީފާތައްވެސް ދިވެހިންނަށް ގެއްލޭނެ. ޕެންޑެމިކް، ކޮވިޑްގެ ޕެންޑެމިކަކީ އޭގެ މިސާލެއް. އެޔަށް ދިރާސާކޮށްފަ، އެޔަށް ނިސްބަތްކޮށްފަ ހަގީގަތުގަ އަޅުގަނޑުމެން ހުށަހަޅާފައި ހުށަހެޅުމެއް ވިޔަފާރި، ދިވެހިންނަށް ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ހޯދަން. ޓޫރިޒަމް ވެސް ވިޔަފާރިއަށް ބަދަލުކުރުން. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އެކަކު އެކަންޏަށް ބޮޑު ސިންގާ ބިމެއް ދީގެންނެއް ނޫން ޓޫރިޒަމް ކުރަނީ. ޓޫރިޒަމް ބިން އެތައް ބަޔަކަށް ބަހައިގެން، ކޮޓަރިއާ، ރެސްޓޯރެންޓާ އެތައް ބަޔަކު އަޅައިގެން، އެންމެން ވެގެން ކުރާ ވިޔަފާރިއެއް ޓޫރިޒަމްއަކީ. އެއަށް ބައެއް ފަހަރު ރާއްޖޭގަ އެބަ ކިޔާ އިންޓަގްރޭޓެޑް ޓޫރިޒަމްއޭ. އެހެން ނަމަވެސް ރާއްޖޭގެ އެކަން ކުރިއަކަށް ނުދޭ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޕްރޮޖެކްޓެއް ލާމު ބަރެސްދޫގަ އެކުލަވާލި. އެހެން ނަމަވެސް އޭތި އެއްކޮށް އަދި ވައްކަމާވެސް ހުރެޔާ އެއްކޮށް އެ މައްސަލަ އެއްކޮށް ފެއިލްވެގެން ދިޔައީ. ވިޔަފާރިއަށް އޮތް އަނެއް ހުރަހަކީ ޕްރޮސެސިން. ކުރީގަ ވިއްޔާ ދަނޑުވެރިކަމުން ހޯދާ ނަފާ، ގޮވާން، މި ކަނޑާ ގޮވާން، މަސްވެރިކަމުން މި އުފައްދާ ތަކެތި އޭރުގަ ވިއްޔާ ޕްރޮސެސް ކުރޭ. ދެން އެންމެ ކުޑަމިނުން މި ހިކި މަހަށް ހަދާ. ބައެއް ފަހަރު ތިބޭފުޅުން ހަނދާން ހުންނާނެ ބަނބުކެޔޮ މޫސުން ނިމޭއިރުގަ ފިހެފަ، ހިއްކާފަ، އޭރުގަ ވިއްޔާ ޕްރޮސެސް ކުރާ ވަކި ގޮތްތަކެއް ލޮނަށް އަޅާފަ، މަސް ލޮނަށް އަޅާފަ. އެ ޒަމާނުގަ ޕްރޮސެސް ކުރަން ބޭނުންކުރި ބައިވަރު ގޮތްތައް ހުރޭ. އޭރުގަ އެހެން ވުމުގެ ސަބަބުން ވާގޮތަކީ، މަސްވެރިކަން ކުރާ މީހާ، މަސް ބާނާ މީހާ ވިޔަފާރިވެރިޔަކަށް ވޭ. އައިސް އެ ލޮނުއަޅާ މީހާ ވިޔަފާރިއެއް ލިބޭ. އެ ލޮނުއަޅާ ވިއްކާ މީހާ ވިޔަފާރިއެއް ލިބޭ. އެ އެކްސްޕޯޓް ކުރާ މީހާ ވިޔަފާރިއެއް ލިބޭ. އެހެންވީމަ 1 ރުފިޔާ ގާތްގަނޑަކަށް 4 ރުފިޔާ އޭރު ބަދަލުކުރޭ. މިހާރު ރައީސް ނަޝީދު ވިދާޅުވި ގޮތުން ވިއްޔާ، މަސް ރޮލާ ވިއްކީމަ، މި ކުރި މިދެންނެވި ހަތަރު ތިން މީހުންގެ މަސައްކަތް އެއްކޮށް ނޯކިރީއަށް ބަދަލުވަނީ. އަޅުގަނޑުމެން ހުށަހަޅާ ހުށަހެޅުމަކީ، މި ޒަމާނުގަ ފަހަރުގަ ނުވެދާނެ ލޮނުއެޅުމަށް. މި ޒަމާނުގަ ފަހަރެއްގަ ނުވެދާނެ އެއީ ހިކި މަހަށް ހެދުމަށް. މި ޒަމާނުގަ ނުވެދާނެ ފަހަރެއްގަ އެއީ މި ތެއްލި ރިހާކުރަން، ރިހާކުރަން. އެހެން ނަމަވެސް، މި ޒަމާނުގަ ހުރި މެޝިނަރީއާ، މި ޒަމާނުގަ ހުރި ޕްރޮސެސިން ބޭނުން ކޮށްގެން، މަހުގެ އުފެއްދުންތައް ބާޒާރަށް ނެރެވޭވަރަށް ކުދި ވިޔަފާރިތަކަށް މި މަސައްކަތް ކުރެވޭނެ ގޮތް ހަދާދޭނަމޭ އަޅުގަނޑުމެންގެ ޕޮލިސީއެއް ގޮތުގަ މި ހުށަހެޅީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މަހާ ދަނޑުވެރިކަމާ އެއްކޮށް ޓޫރިޒަމްގެ ވިޔަފާރިއަށް ދިވެހިންނަށް ވަދެވެންޖެހޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، ހަމައެކަނި ރަށުގަ އިންނަ ކޮޓަރިއަށް ގެސްޓުން ގެނައުމަކީ ދިވެހިން ޓޫރިޒަމް އަށް ވެއްދުން ކަމަކަށް. ކައިރީގަ އޮތް ފަޅުރަށް އެއީ އަޅުގަނޑުމެންނަށް ބޭނުން ނުކުރެވޭ ތަނެއް ގޮތުގަ އޮވޭ. ދިވެހިންނަކަށް ކައިރި އެމީހާގެ ގޭގެ ކޮޓަރިއަކަށް ހޯމް ސްޓޭ ވިޔަސް، ގެސްޓް ހައުސް ވިޔަސް ހެދުމުގެ ފުރުސަތެއް ކުރިއަށް އޮތްތާނެ. އެހެންވީމަ، ފުރިފުރި އަތޮޅުތަކުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެއްގޮތަކުން ނޫނީ އަނެއްގޮތުން ފަޅުރަށްރަށް ހޯދަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޓޫރިޒަމްއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ފުޅާ އެއް ވިޔަފާރި. މިހާރު ދެން އުފެއްދުންތެރިކަމުގެ 80% ވުރެސް މަތީގަ ޓޫރިޒަމް މި ހިއްސާކުރަނީ. އެހެންވީމަ، ޓޫރިޒަމް ވިޔަފާރީގެ ނަފާ ދިވެހިންނަށް ހޯދަދެނީ ކަމުގަ ވަންޏާ، ކައިރީގަ ހުރި ޤުދުރަތީ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ޖެހޭނެ. ޤުދުރަތީ ވަސީލަތްތައް ނެތް ރަށްރަށުގެ ރައްޔިތުންނަށް ކޮންމެސް ކަހަލަ އެކްސެސިބަލް ސިޔާސަތެއް ހޯދަދޭން. އެހެން ނޫނީކީ ރަށުގަ ޓޫރިޒަމް ކުރިއެރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ޤުދުރަތީ ވަސީލަތްތައް މިވަރަށް ގެއްލިގެން ދިޔާމަ، އެއީ 1993ގަ ހެދި ގާނޫނަކަށް ފަހު، އަތޮޅުތެރޭގަ ހުރި ފަރާ، ފަޅާ، ބިމާ، ފަޅުރަށްތަކާ، ކަނޑާ، ހުރިހާ ރުއްގަހާ، މުރަކަޔާ އެއްޗިހި މިވަރަށް ވިއްކީމަ، ދެން ފަރުމަސް ވެސް ބާނާނެ ތަނެއް ނޯވޭ. އެންދަމާނެ ތަނެއް ނޯވޭ. ހަގީގަތުގަ ޓޫރިޒަމްގެ ސަބަބުން މި ބުނާ ވައްތަރުގެ ޓޫރިޒަމް މުޅި ފަޅުރަށާ، އެ ފަޅުރަށުގެ ވަށައިގެން އޮތް މުޅި ފަރާ، އެ ފަޅުގެ 700 މީޓަރު ދުރަށް އޮތް ކަނޑާ، އެއްކޮށް ޓޫރިޒަމަށް ދިން ދިނުމުގެ ސަބަބުން ހަގީގަތު ގެއްލިގެން ދިޔައީކީ މަސްވެރިކަން، ދަނޑުވެރިކަން އެކަންޏެއް ނޫނޭ. މަސްވެރިކަން. ކޮންތާކުންތޯ އެން ދަމަނީ؟ އެން ވިހަނީ ކޮންތާކު؟ އެން ވިހަނީ މިބުނާ ކުޅިތަކުން. ކުޅި މިއޮތީ ރަށުތެރޭގަ. އެން އާލާވަނީ ފަރުގަ، ފަރަކަށް ގާތެއް ނުކުރޭ. އެމަ ޓޫރިޒަމް ރިޕްލޭސް ކުރިޔޭ، ޓޫރިޒަމް މިބުނާ ވައްތަރަށް ޓޫރިޒަމް ތަރައްގީ ކުރުމުގެ ސަބަބުން މުޅި މަސްވެރިކަމުގެ ސިނާއަތާ އެންވެރިކަން އެއްކޮށް ގެއްލިގެން ހަލާކުވެގެން ދާނެ. ހަގީގަތުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ފަރަކީ އަޅުގަނޑުމެންނަކަށް އެން ދިރުވޭ ވަރަށް ވުރެން ބޮޑަށް ހަލާކުވެފަ ހުރި ތަންތަން. އެ ޒަމާނުގަ ވެސް އެން ދަމާ އުޅެނީ ފަޅުރަށްރަށު. އެ ފަޅުރަށްރަށުގެ ފަރާ ފަޅާ މުޅި ވަށާގެން މާހައުލަކީ ވަރަށް ރަނގަޅަށް ބެލެހެއްޓި ހަލާކު ނުކޮށް އޮތް ތަނެއް. މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ފަރު އޭރު ހަލާކުވެފަ އޮތީ ބޯހިޔާވަހިކަމުގެ ބޭނުމަށް އޭރުގެ ގާ ނަގާ ހަލާކު ވެލި ނަގާ މިހެން ހެދުމުގެ ސަބަބުން. އެއީ އޭރުގެ އަސާސީ ބޭނުމަކަށްޓަކާ އޭރުގެ ދިވެހިން ކޮށްއުޅުނު ކަމެއް. އެހެންމަ އަޅުގަނޑުމެން ކަށަވަރުކޮށްދޭންޖެހޭ ކުދި ވިޔަފާރި ކުރާ އިރުގަވެސް، ދަނޑުވެރިކަމަށްވެސް، މަސްވެރިކަމަށްވެސް، ޓޫރިޒަމަށްވެސް އަތޮޅެއްގަ ކަނޑައެޅޭނެ ވަކި މިންވަރެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހުށައެޅީ ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއް ޑިމޮކްރެޓުންގެ ސަރުކާރެއްގަ އޮންނާނެ. ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއްގަ ޓޫރިޒަމަށް ބޭނުންކުރެވޭނެ މިންވަރެއް އޮންނާނެ. ބިން ޓޫރިޒަމަށް ބޭނުންކުރެވޭނެ ކޮން މިންވަރަކަށްކަން، ފަޅު ޓޫރިޒަމަށް ބޭނުންކުރެވޭނެ ކޮން މިންވަރަކަށްކަން، ރަށެއްގަވެސް، އަތޮޅެއްގަވެސް، މުޅި ގައުމުގަވެސް. ދަނޑުވެރިކަމަށް ބިން ބޭނުންކުރެވޭނެ ކޮން މިންވަރަކަށްކަމަށް. މިހާރު ވިއްޔާ ދަނޑުވެރިކަމަށް އެބަހުރި ފަޅުވެސް ދޫކޮށްފަ. ފަޅު ދޫކުރެވިފަތާ އެހެރީ ދަނޑުވެރިކަމަށް ދޫކުރި ހުރިހާ ރަށެއްގެ ފަޅާ އެއްކޮށް މި ދޫކޮށްފަ ހުރީ. ކޮންބައެއްތޯ ފަޅުގަ ދަނޑުވެރިކަން ކުރެވޭ؟ އެތަނަކަށް ގާތެއް ނުކުރެވޭ އެން ދަމާކަށް. އެތަނަކަށް ގާތެއް ނުކުރެވޭ މީހަކު ކަނޑުވެގެން ނޭވާ ހާސްވެގެން ފަތާފަ އަރަން ވެސް. އެވަރަށް ދޫކޮށްފަ ހުރި ތަންތަން މި ދަނޑުވެރިކަން. އެމަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މިހާރުވެސް ދަނޑުވެރިކަން ކުރަނީ ރާއްޖޭގެ ކުރިން ދަނޑުވެރިކަން ކުރި ގޮތަށް ކޮމިއުނިޓީ ފާމިން އެތަންތާ ކުރަނީ. އެންމެންނަށް ގޮސް ދަނޑުވެރިކަން ކުރެވޭ ގޮތަށް ބިންތައް ހުންނަނީ. އެންމެންނަށް ދަނޑުބިން ލިބޭ ގޮތަށް ހުންނަނީ. ކޮންމެސް ބަޔަކަށް ކައުންސިލްތަކުން، ހާއްސަކޮށް ކައުންސިލްތަކުން އެތަންތާ ފެނާ ކަރަންޓާ އަޅާދެނީ. އެއްބަޔަކަށް އެއްކޮށް ގެވަޅެއް ދޭ ގޮތަކަށް ނޫން ރިސޯޓް ހަދަން ދީފަ ދުނިޔޭގެ އެހެން ގައުމުތައް ހުރީ. އެއްބަޔަކަށް އެއްކޮށް މުޅި ފަޅުރަށް އެއްކޮށް ދޭ ގޮތަކަށް ނޫން ދަނޑުވެރިކަން ދޭ ކުރަން ދުނިޔޭގެ އެހެން ގައުމުތައް އޮތީ. ތަންކޮޅުކޮޅުން ހުރީ ދީފަ. ދަނޑު ހައްދަން ވަކި ވަރަކަށް އަތޮޅު އެންމެންނަށް، ރަށު އެންމެންނަށް ދަނޑުވެރިކަން ކުރެވޭ. އަޅުގަނޑު ކުރިން ފެށިއިރުގަ ދެންނެވިން ރުއްގަނޑެއް އޮތީ ކޮން ގެއެއްގަތޯ. މިހާރު ވިއްޔާ ރުއްގަނޑު ހައްދަން ކައިރީގަ ހުރި ފަރުރަށްތައް އަޅުގަނޑުމެންނަށް ނުލިބެނީ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެން ފުޑް ސެކިއުރިޓީއެއް ކަށަވަރެއް ނުކުރުވޭނެ. ރަށް އެއްކޮށް މިއޮއް ފުރެނީ. މާލެއަކީ ދެން އޭގެ މިސާލެއް. މާލެ ރައްޔިތުންނަށް ކާށި ހޯދަން ޖެހޭ ނޫންތޯ ކައިރި ހުރި ރަށްރަށުން؟ 25 ރުފިޔާ ކާއްޓެއް. މިހާރު ޓޫރިޒަމްއަށް މިދޭ 1 ސްކެއާ މީޓަރު 1 ޑޮލަރަށް ދިނުމަށް ވުރެން އަގު ރަނގަޅޭ ރުކެއް އިންދިޔަސް. ރުކެއް އިންދިޔަސް ކުލީގެ ގޮތުގަ ލިބޭ އަދަދަށްވުރެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ކުލި މި ކުރީގަ ވިއްޔާ 4 ޑޮލަރު. މިހާރު އާ ގާނޫނެއް ހަދައިގެން މި ބިންތަކުގެ އަގުވެސް އޭނަ ވައްޓާލަނީ 1 ޑޮލަރަށް. ރުކަކުން ވެއްޓޭ ކާށި ވިއްކިޔަސް ސްކެއާ މީޓަރަކަށް 1 ޑޮލަރު ރަށްރަށުގަ ލިބޭ. 25 ރުފިޔާ ކާއްޓެއް ގަންނަން. ގުދުރަތީ ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ނުއަގުގަ ބޭނުންކުރި ސަރުކާރެއް މިނޫނީ ނެތް. މިމިންވަރު. ކޮވިޑުގެ ޕެންޑެމިކަކީ ނަސީބެކޭ ބުނަން ވެސް ރަނގަޅު. އެކަމާ ހުރެ މިމީހުންނަށް މުޅި ރާއްޖެ ވިއްކާނުލެވި. އެހެން ނޫނަމަ މުޅި ތަން މިހާރު ސުންނާފަތިކޮށް ފަނާ އަރުވާފަ. ކޮވިޑުގެ ޕެންޑެމިކާ ގުޅިގެން މިމީހުންނަށް މި ގަންނާނެ ބަޔަކު ނުލިބިގެން 2 އަހަރެއް 3 އަހަރެއް ވަރު ދިޔައީ. ހަމަ ނޭވާ ލޭވަރުވި މުޅި ހުރިހާ އަތޮޅެއް އެމީހުން ވިއްކާ ހުސްކޮށް. ގުދުރަތީ ވަސީލަތްތައް ކޮންމެސް ހަމައެއްގައި ބޭނުންކުރެވޭނެ ކަނޑައެޅުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެން ހުށަހަޅާ ހުށަހެޅުމެއް މީ. ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއް އޮންނާނެ. ޓޫރިޒަމްއަށް ބޭނުންކުރެވޭނެ މިންވަރެއް އޮންނާނެ. އިމާރާތް ކުރެވޭނެ މިންވަރެއް އޮންނާނެ. ފެހިކޮށް ބާއްވަންޖެހޭ މިންވަރެއް އޮންނާނެ. ދަނޑުވެރިކަމަށް ބޭނުންކުރާނެ ބިން އޮންނާނެ. ތަރައްގީގެ އޮނިގަނޑު ކަނޑައަޅާ ނިމޭއިރުގަ ރަނގަޅަށް ވިއްޔާ، މިސާލަކަށް މާލޭގަ އެ މިންވަރަށް ނުވެސް ފެތޭނެ. މާލެ އަތޮޅު އެ މިންވަރަށް ނުވެސް ފެތޭނެ. ދެން ތިބޭފުޅުންނަށް މާ ރަނގަޅަށް އެނގޭ. ނުފެތެންޏާ ހަދާނެ ގޮތެއް އަޅުގަނޑުމެން ޖެހޭނެ މަޝްވަރާ ކުރަން، ވަގަށް ވިއްކާފަ ހުރި ތަންތަން އަތުލާން ނަމަވެސް. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެންނަށް ޑިމޮކްރެޓުންގެ ކައުންސިލެއްގަ އަޅުގަނޑުމެންނަށް މިކަންކަން އިރާދަކުރެއްވިޔާ ފާސްކުރެވި، މި ސިޔާސަތު އަޅުގަނޑުމެންނަށް ތަންފީޒު ކުރެވޭނެ. ތިބޭފުޅުން އަޅުގަނޑުމެންނާއެކު އެގޮތުގަ ތިބިއްޔާ އަޅުގަނޑުމެންނަށް މިކަން ތަންފީޒު ކުރެވޭނެ. އަޅުގަނޑާ ދިމާވި ރައީސް ސޯލިހާ 2022 ވަނަ، އަޅުގަނޑު ތަންކޮޅެއް ދިގުވިޔަސް، ސްޕީކަރުންގެ ލިސްޓް ތަންކޮޅެއް ކުރުވީމަ އަޅުގަނޑު ކުޑަކޮށް ދިގުކުރާނަން، އިއުތިރާޒެއް ނެތިއްޔާ. އަޅުގަނޑު މި މީނާޔާ ނުރުހުނު ކަމަކީ، ނޫނަތޮޅު ކައުންސިލާ ބައްދަލުކުރަން މީނާ އަންނަނީ. 2022 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާންވަނީ. 15 ދުވަސް ކުރިން ފޮނުވާ ސިޓީއެއް ރައީސުލްޖުމްހޫރިއްޔާ ދައްކާނެ ވާހަކައިގެ ލިސްޓެއް ފޮނުވަން. ހަތް ވާހަކަ ދެއްކޭނެ ކަމަށް. ހަތް ވާހަކައެއް ކުޑަކުރަން. ދެން އަޅުގަނޑުމެން ނޫނަތޮޅު ކައުންސިލް މެމްބަރުން އެއްވެފަ ދައްކާނެ ހަތް ވާހަކަ ނިންމާފިން. އޭގެ ތެރޭގަ ދެން ހަތް ވާހަކައެއް އަޅުގަނޑު ފަހުން ނުދިޔަސް ބައެއް ވާހަކަތަކަށް ދާނަން. ދެން މީނަ އައިސް ކައުންސިލް މެމްބަރުން މި ތިބެނީ އެއްފަޅީގަ، އަނެއްފަޅީގަ މި ތިބެނީ ރައްޔިތު މަޖިލިސް މެމްބަރު. އަޅުގަނޑަކަށް ނޭނގެ ރައްޔިތު މަޖިލިސް މެމްބަރުން މި ފަޅިއަށް. ނޫނަތޮޅު ކައުންސިލް މެމްބަރުން އެއްފަޅީގަ، ނޫނަތޮޅު ހޮވާފަ ތިބި ރައްޔިތު މަޖިލިސް މެމްބަރުން ސަރުކާރު ފަޅީގަ. ދެން މޭޒެއްގަ ވިޔަ ދެފަޅި އޮންނާނެ. އަޅުގަނޑަކަށް ނުވެ ވިސްނުނު އެމީހުން އެފަޅީގަ ތިބެންޖެހުނު. ދެން ދެތިން ވަޒީރުންނާ އަސްލަންޓޭ އިން، ފެނަކަ ސައީދު އަޅުގަނޑު ހަނދާންވޭ. އާދަމް އާޒިމް އިން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ދެން އަޅުގަނޑު ދިނިން ކޮޅުގޮނޑި. ހަގީގަތުގަ ދެން އަޅުގަނޑުގެ ގޮނޑި އެއީ. ދެން ބުނެފި މި ފަށާށޭ. ދެން އަޅުގަނޑު ފަށާފި. ފަށަމުން ބުނެފި ރައީސްއޭ ކެމްޕޭނު ތެރޭގަ ވެސް ވިދާޅުވި ނޫންތޯއޭ މި ފަޅުރަށްތަކާ އެއްޗިހި ވިއްކާއިރު އަޅުގަނޑުމެންނާ މަޝްވަރާ ކޮށްފައޭ ވިއްކާނީ. އަނެއްކާ ގާނޫނުގަވެސް އެބައޮތެއް ނޫން އެ ވާހަކަ. ކިހިނެއްހޭ ތި ހަދަނީ؟ މިތާ މިހާރު ހަ ރަށް ވިއްކާފީމެއް ނޫން ހެއްޔޭ؟ މިކަމާ ކޮންމެސް ގޮތެއް ހަދަން އެބަޖެހޭނު. އަޅުގަނޑުމެން މިތިބީ ގޮތްދޫކުރާ ގޮތަކަށް ނޫނޭ. އަޅުގަނޑުމެން މިތިބީ ކޯޓަށް ގޮހޭ. ރައީސް ހީފުޅު ކުރައްވަނީހޭ ކޯޓުގަ މައްސަލައެއް އޮއްވަ ތިތަންތަނު އިންވެސްޓަރުންނަށް ތިތަންތަން ކަށަވަރުވާނެ ކަމަށް، ޑިއު ޑިލިޖެންސް ހެދޭނެ ކަމަށް. އަޅުގަނޑުމެން އަދި ކޯޓުން ނުނިންމިއްޖިޔާ މިތިބީ އެމީހުންގެ އިންވެސްޓް ކުރާ މީހާގެ އެމްބަސީއަށް ވެސް ދާންށޭ. ސުވިސް މީހެއްވިއްޔާ ސްވިޓްޒަލެންޑް އެމްބަސީއަށް ވެސް ދާންށޭ. އަޅުމެން ބަޖެޓުގަ، ކައުންސިލް ބަޖެޓުގަ އެބަހުއްޓޭ އެވަރަށް ލާރި. އެވަރަށް އެބަހުއްޓޭ ލާރި. އަދި މި ދުބާއީ މީހެއްވިއްޔާ ދުބާއީއަށް ވެސް ދާށޭ، އަދި އެމްބަސީއަށް ވެސް ދާށޭ މިތިބީ. އަދި އެވަރުން ނުވެއްޖިއްޔާ ބައިނަލްއަގްވާމީ ކޯޓަށް ވެސް އަޅުގަނޑުމެން ދާށޭ މިތިބީ. މި 5 އަހަރު ނުވިޔަސް ނޫނަތޮޅުގަ މި ކަން އަޅުގަނޑުމެން ދަމަހައްޓާނަމޭ 10 އަހަރަށް ދަންދެން ވެސް. އެހެން މީގެ ސަބަބުން މުޅި ދައުލަތަށާ އިންވެސްޓް ކުރާ މީހާއަށާ ތި ސަރުކާރަށާ ވަރަށް ހަޑި ނަމެއް ނޫންހޭ މި ލިބެނީ. އެހެންވީމަ ކޮބާހެއްޔޭ މި ގާނޫނުގަ މި ބުނާ މަޝްވަރާ ކުރުމަށް އޮތް އެއްޗަށް މި ކުރާ އެއްވެސް ކަހަލަ އިޙްތިރާމެއް ނެތް. އަޅުގަނޑު ތިކަން ބަލާލާނަން. މި ސަރުކާރެކޭ މި އަޅުގަނޑަށް ޔަގީން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ މީޓުކުރި، ބައްދަލުކުރި ބަޔަކަށް ވިޔާ ދީފަ އޮންނަ ޖަވާބަކީ އަޅުގަނޑު ތިކަން ބަލާލާނަން. މީގެ ތިން ފަހަރު ބަލަން ބުނި ކަމެކޭ. ދެން އަޅުގަނޑުމެން ދަންނަވައިފިން ރައީސްއޭ ނޫނު އަތޮޅުގަ ހަތަރު ހޮސްޕިޓަލް އަޅާނަމޭ ކިޔާނުހޭ ތި އުޅެނީ، ކޮންމެ މަޖިލިސް މެމްބަރަކަށް ހޮސްޕިޓަލެއް ކިހިނެއްހޭ ހިންގަނީ؟ އަޅުގަނޑު ޑޮކްޓަރަށް ދައްކަން ދިޔައިމަ އެބަ ބުނެޔޭ، މިއަދަކު ޑޮކްޓަރެއް ނެތޭ، މިއަދު ޑޮކްޓަރު ވީ ނައިފަރަށް ގޮހޭ. ދެން ނައިފަރަށް ދިޔައީ ކީއްވެތޯ އަހާއިރު ބުނެޔޭ، ޑޮކްޓަރުގެ ލައިސަންސް ބާތިލު ވެޔޭ ވަކިވަރަކަށް ނުބެލެންޏާ. ވަކިވަރަކަށް ބަލިމީހުން ނުތިބެންޏާ ޑޮކްޓަރުގެ ލައިސަންސް ބާތިލު ވެޔޭ. އެހެންވެ، މި ކަށީގެ ޑޮކްޓަރު އެބަ ޖެހެޔޭ ދެއަތޮޅު ހޮސްޕިޓަލާ ޝެއާ ކުރަން، ހިއްސާ ކުރަން. ނައިފަރުގަ ވެސް އެއް ހަފްތާ ބަލާފަ ނޫނަތޮޅުގަ އަނެއް ހަފްތާ ބެލީމައޭ ޑޮކްޓަރުގެ ލައިސަންސް އިންނަނީ. ޑައިވިން ކުރާ ކުދިންނަށް މި ވާހަކަ ރަނގަޅަށް އެނގޭނެ. ވަކި ވަރަކަށް ޑައިވް ކުރީމަ ލައިސަންސް މައްޗަށް ދާނެ. ޑޮކްޓަރުންނަކީ ވެސް އެހެން ތިބޭ ބައެއް. ނަރުހުންނަކީ ވެސް އެހެން ތިބޭ ބައެއް. މިމީހުންގެ ސެޓްފިކެޓާ މިމީހުންގެ ލައިސަންސް މަތިކުރަން މިމީހުން އަންނަނީ. ހޮސްޕިޓަލެއް އެޅިޔަކަސް ޑޮކްޓަރުންނެއް ނުތިބޭ. ޑޮކްޓަރުންނެއް ނުލިބޭ. ވަކި އަދަދަކަށް ޕޭޝަންޓުން ބަލިމީހުން ބެލެންޏާ ތިބޭ ބައެކޭ މީ. ނޫނު އަތޮޅުގަ ހަތަރު ހޮސްޕިޓަލް އަޅަން ވައުދުވެގެން ހޮސްޕިޓަލެއް ވެސް ނޭޅޭ. ކުރިން ހުރި ހޮސްޕިޓަލެއް ނުވެސް ހިންގޭ. މިކަމާ ހުރެ ކޮންމެ މަޖިލިސް މެމްބަރަކަށް ހޮސްޕިޓަލް އަޅަން. އަޅުގަނޑުމެން މި މެނިފެސްޓޯގަ މި ހުށަހެޅީ ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއް އޮންނާނެ. ސިއްހީ ފަރުވާ އެންމެ ކައިރިން ލިބޭނެ، ވަކި މިންވަރެއްގެ ސިއްހީ ފަރުވާ ކައިރިން ލިބޭ މިންވަރަކާ، ވަކި މިންވަރަކުން ސިއްހީ ފަރުވާ ލިބޭނެ މިންވަރަކާ އެއްޗިހި އޮންނާނެ. މީކީ ހުރިހާ ރަށެއްގަ ކުރެވެން އޮތް ކަމެއް ނޫންކަން މުޅި ދިވެހި ރައްޔިތުން ގަބޫލު. ރަށްރަށަށް ދިޔާމަ ރައްޔިތުން ބުނާނެ ހޮސްޕިޓަލެއް އަޅާށޭ. ފަހަރެއްގަ މީހަކު ބުނެދާނެ. އޭގެ މާނައެއް ނޫނޭ، އޭތި ތަރުޖަމާ ކުރަން ނޭނގިގެން އުޅޭކަށް ނުޖެހެޔޭ. އޭނަ އެބުނަނީ އޭނަ މާލެ ނުގޮއްސަ ކައިރީން އަތޮޅު ހޮސްޕިޓަލުން ދަތުގެ ޑޮކްޓަރަކަށް ދެއްކޭ ގޮތް ހަދާދޭށޭ. އެބުނަނީ ރަށުގަ ހޮސްޕިޓަލެއް އަޅާ ވާހަކައެއް ނޫނޭ. އަދި ކޮންމެ ގެއެއްގަ ހޮސްޕިޓަލެއް އަޅާ ވާހަކައެއް ނޫނޭ. ވެރިޔަކަށް ލާ މީހާ މިޔަށްވަރު ބީތާވާކަށް ނުޖެހޭ. ކޮންމެ ހަތަރު އަތޮޅު، ހަތަރު ރަށުގަ ނޫން އަތޮޅު، ހަތަރު މިހާރު އެބަ ހުރި ހޮސްޕިޓަލެއް. ކޮންމެ އަތޮޅެއްގަ ހުންނާނެ އަތޮޅު ހޮސްޕިޓަލެއް. 2008ކާ ހަމަ، 2009، 2010ކާ ހަމަ ރަނގަޅަށް ތަރައްގީވަމުން، އޭރުގެ ޒަމާނާ އެއްގޮތަށް ހިދުމަތްތައް ތައާރަފްވަމުން އައިސް ހުރި ތަންތަނެއް. އެންމެ ފަހުން ހަތަރު ހޮސްޕިޓަލް އަޅާނަމޭ ކިޔާ އެންމެ ހޮސްޕިޓަލެއް ވެސް އެޅޭ. އަތޮޅު ހޮސްޕިޓަލް ވެސް ރަނގަޅު ނުކޮށް. މިހާރު ވިޔަ ނޫން އަތޮޅު އެންމެން އައިސް މާލޭގައި މިތިބީ. ހުރިހާ އެންމެން މާލޭގައި މިތިބީ. މި ޒަމާނުގަ މިހިރަ ބައްޔާ ގުޅޭ އެއްވެސް ޑޮކްޓަރެއް އެތާކު ނެތޭ. މިވަރުގެ ބީތާއެކު ތިބި މީހުން މީ ސަރުކާރު އަޅުގަނޑުމެން ކިޔާ. މިއަށް ސަރުކާރު. އަޅުގަނޑުމެން މި ހުށަހަޅަނީ މީނަ ހުއްޓަސް ކޮންމެ މީހަކު ހުއްޓަސް އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއް އޮންނަން ޖެހޭނެ. ގާނޫނު ކަށަވަރު ކުރަން ޖެހޭނެ. ސިއްހީ ހިދުމަތް ހުންނަން ޖެހޭނެ. ވަކި ފެންވަރުގެ ސިއްހީ ހިދުމަތް ރައްޔިތުންނަށް ވާސިލް ވެވޭނެ. ވަކި ދުރުމިނެއް އޮންނަން ޖެހޭނެ. އެއީކީ ހުރިހާ ރަށެއްގެ ހޮސްޕިޓަލް އަޅާ ވާހަކައެއް ނޫނޭ. ރައްޔިތުން ވެސް މި ދައްކަނީކީ އެ ވާހަކައެއް ނޫނޭ. މި ދައްކާ ވާހަކަ ތަރުޖަމާ ކުރަން އެނގޭ ވަރު މީހަކު ވެރިކަމަށް އަންނަން އެބަ ޖެހޭ. ދެން އަޅުގަނޑުމެން ދަންނަވައިފިން ނައިސޭ މި ފެނަކަ ކަންތައް ކިހާ ބޮޑުވެއްޖެހޭ. ރަށަކުން 1000 އަކަފޫޓު، 500 އަކަފޫޓު ބިން ކިހިނެއްހޭ ފެނަކައަށް ދޭނީ؟ އަދި މިތާ ބޮޑު އޮފީހެއް ވެސް އެބައުޅޭ. މި ޒަމާނުގަ އޮފީހަކަށް ގޮސްގެން ކާކު ހެއްޔޭ ފެނަކައަށް ބިލް ދައްކަނީ؟ މީ ފޯނުން ބިލް ދައްކާ ޒަމާނެއް ނޫން. ކީއްކުރާ އޮފީހެއް؟ މިވަރަކަށް ބިމެއް ނެތޭ ރަށްރަށަކު މިވަރަށް ބިން ދޭ. އަޅު ކިހިނެއްހޭ ވާނީ؟ ކައުންސިލް އިމާރާތް މި އިންނަނީ ބޮލަށް ވެއްޓިފައޭ. ކޯޓު އިމާރާތް މި ހުންނަނީ ބޮލަށް ވެއްޓިފައޭ. ރަނގަޅުވާނެ ނޫން ހެއްޔޭ އެއްމެދު އިމާރާތެއް އެޅީމަ؟ މި ކުދި ކުދި ރަށްރަށޭ މި. މިހިރަ ވެލާނާގެ ބިލްޑިންގް ވާހަކަ މި ދައްކަނީ. ކުދި ކުދި ރަށްރަށުގަ އެއްމެދު އިމާރާތެއް އެޅިޔާ ކިހިނެއްހޭ ވާނީ؟ ފެނަކަޔަށާ، ޕޮލިހަށާ، ހެލްތް ސެންޓަރަށާ، މި ސްކޫލް އޮފީހަށާ، ކައުންސިލަށާ، ކޯޓަށާ ތަންކޮޅެއް ހަރަދުވެސް ކުޑަވާނެ ނޫން ހެއްޔޭ؟ ދެން އޭރު ފެނަކަ ސައީދު އިން އޭނަ އޭރު ހޫނު އަރާ ގަންފައި. އޭރު އޭސީ ކޮށްފަ ހުރި ތަނެކޭ. އޭރު މިހެން ހަދާ. ދެން އަޅުގަނޑުމެން އެހެން ދެންނެވީމަ ބުނެފި، އަޅުގަނޑު ތީގެ އެއްޗެއް ކުރާން ނޫޅޭ. އިބޫ. އަޅުގަނޑު ދެން ކީއްވެ އެކަން ނުވަނީ؟ މިމީހުން ނުކުރަނީ. މީ ސަރުކާރެއްގެ ވެރިން ނޫނަތޮޅު ކައުންސިލް މެ އަޅުގަނޑަކަށް ނޭނގެ ބައެއް ބޭފުޅުން އިބޫއަށް ތާއީދުކޮށްގެން ތިބި މި ވާހަކައާ މެދު އެބޭފުޅުން ދަންނަވާނެ ވާހަކަ. ސީދާ ދެންނެވި ވާހަކަ. ފެނަކަ ސައީދަށް އަދި މިމީހުން ނުކުރަނީ މީ ވެރިޔަކަށް އަޅުގަނޑުމެން ލާފަ ހުރި. މިވަރުގެ ގޮތެއް ފޮތެއް މިވަރުގެ ބާރެއް އާރެއް ނެތް މީހުން ވެރިކަމަށް ނެތް. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ ގައުމީ ތަރައްގީގެ އޮނިގަނޑެއް އަޅުގަނޑުމެން ގާނޫނުން ކަށަވަރު ކޮށްދޭ. ދެން ދެއްކީ ހަތް ވާހަކައިގެ ވާހަކައެއް އަޅުގަނޑުމެން ކޮންމެހެން ނުވެ ދާނަން. ދެތިން ވާހަކައަކަށް މޭލި އަޅުގަނޑު އަދި ކުރިއަށް އޮތްތާ ޕޯޑިއަމަށް އަރާ ގޮތަށް މިހިރީ. މީ ގައުމީ ތަރައްގީގެ އޮނިގަނޑާ، ލާމަރުކަޒީ ނިޒާމުގެ ސިޔާސަތާ، ފަސޭހަ ވިޔަފާރީގެ ސިޔާސަތަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން ވެގެން އަޅުގަނޑު މިތަނަށް މިއެރީ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ދެއްކެވި ވާހަކަ އެއަށް ރައްދުވާ ކަމަށް. ތިބޭފުޅުންނަށް މި ދެއްކި ވާހަކަ އަޅުގަނޑަށް ކިޔާދޭން އެނގުނު ކަމަށް. އަޅުގަނޑު ދަންނަވާނީ މީ އާ ވާހަކައެއް. މީ އެމްޑީޕީގަ އަޅުގަނޑުމެން ތިބި އިރުގަ ދެއްކި ވާހަކަ. ލާމަރުކަޒީ ނިޒާމް، އަތޮޅެއްގެ އިހްތިސޯސް އެ އަތޮޅަކަށް، ރަށެއްގެ އިހްތިސޯސް އެ ރަށެއްގެ ރައްޔިތުންނަށް، އެތަނުގެ މިލްކުވެރިކަން އެ ބަޔަކަށް ދޭނެ ވާހަކަ. މީ ތަފާތު ވާހަކަޔަކީ މަޖިލިސް އެކުލެވޭ ގޮތުގެ ވާހަކަ. ރައްޔިތުން މަޖިލިސް އެކުލެވޭ. ރައްޔިތުންގެ މަޖިލިސް އެކުލެވޭ ގޮތުގެ ވާހަކަ ޑިމޮކްރެޓުންގެ ސިޔާސަތުގަ އެ ތަފާތު ވާހަކަ. މި މައްސަލަ މިހާ ހިސާބަށް ނުކުމެ މިކަމަށް މިގޮތަށް ޑިމޮކްރެޓުންގެ ވައުދެއް ގޮތުގަ ރައްޔިތުން މަޖިލިސް އެކުލެވޭ ގޮތުގެ ވާހަކަ ދައްކަން ޖެހުނު ސަބަބަކީ، މޭޒުގެ އެއްފަޅީގަ އަތޮޅުގެ ކައުންސިލް މެމްބަރުން، އަނެއްފަޅީގަ ސަރުކާރު ފަޅީގަ ރައްޔިތުން މަޖިލިސް މެމްބަރުން އިންނަން ޖެހުނީމާ، ހަގީގަތުގަ އަޅުގަނޑުމެން ރައްޔިތު މަޖިލިސް އެކުލެވޭ ގޮތް ބަދަލު ކުރާ ވާހަކަ ދައްކަން ޖެހުނީ. ކޮންމެ އަތޮޅެއްގަ ހަތަރު އަތޮޅު ހޮސްޕިޓަލް، ޓާޝަރީ ފެންވަރުގެ ހަތަރު ހޮސްޕިޓަލް އަޅަން ޖެހުނީމަ، ރައްޔިތު މަޖިލިސް އެކުލެވޭ ގޮތް ބަދަލު ކުރަން ޖެހޭ ވާހަކަ ދައްކަން ޖެހުނީ. ކޮންމެ މަޖްލިސް މެމްބަރަކަށް ދޭ އެއްޗެއް ނޫނޭ ތަރައްގީ. ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް ދޭ އެއްޗެއް ތަރައްގީއަކީ. މި ރާއްޖެއަކީ ޠަބީޢީ ގޮތުން ބެހިފަ، ރަށްރަށާ އަތޮޅުތަކަށް ޖިއޮގްރަފީ ގޮތުން ވެސް ބެހިފަ އޮތް ތަނެއް. މިތަނުގަ ހިދުމަތް ދޭން ޖެހޭ ގޮތް މުޅި ހުރިހާ ރައްޔިތުން ގަބޫލުކުރޭ. ހުރިހާ ރަށެއްގެ ހުރިހާ ހިދުމަތެއް އެއް މިންވަރަކަށް ނުހުންނާނެކަން ހުރިހާ ރައްޔިތުން ގަބޫލުކުރޭ. 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީގަ ހެދި ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކުށެއް އެއީ އަތޮޅެއް ބައިބައިކޮށްފަ ދާއިރާތަކަށް ބަހާލި ބަހާލުން. ދިވެހިރާއްޖޭގެ ބަޖެޓެއްވެސް، ދިވެހިރާއްޖޭގެ ޖިއޮގްރަފީއެއްވެސް، ދިވެހިރާއްޖޭގެ ތަރައްގީއެއްވެސް. އަތޮޅެއް އެވަރަށް ބައިބައި، މާލެ ކިހިނެއްތޯ 12 ދާއިރާ ބައިކޮށްގެން ތަރައްގީ ކުރާނީ؟ ކޮންމެ ދާއިރާއެއް މަޖްލިސް މެމްބަރަކަށް ކިހިނެއްތޯ މާލޭގެ ތަރައްގީ ހޯދޭނީ؟ މުޅި މާލޭގެ ރައްޔިތުންނަށް އެއްބަސްވެވޭ ގޮތެއް މާލޭގެ ތަރައްގީއަށް ވާންޖެހޭ. އެއީ މުޅި މާލޭ ރައްޔިތުން ވޯޓް ލައިގެން 12 މެމްބަރުން ހޮވީމަ ނޫނީ ވާން އޮތް ކަމެއް ނޫން. މުޅި މާލޭގެ ހުރިހާ ރައްޔިތުން މާލޭގެ 12 މެމްބަރުން ވިޔަސް، 11 މެމްބަރުން ވިޔަސް، 15 މެމްބަރުން ހޮވަން ވޯޓް ނުދެވެނީ ކަމަށް ވަންޏާ، ފައިސާގެ ނުފޫޒު ވެސް ވަކި ދާއިރާއަކަށް ވަކި ކަމެއް ކޮށްދިނުމަށް މިއޮންނަ ފޭވަރިޒަމް ވެސް މީކީ ނައްތާލެވެން އޮތް ކަމެއް. އެހެންވެ އަޅުގަނޑުމެން އަނެއްކާވެސް ފަހަރެއްގަ ވެދާނެ މީ 2008ގެ ކުރީގަ އޮތް މޮޑެލްއަކަށް ވެސް. 2008ގެ ކުރީގަ ކޮންމެ އަތޮޅަކުން ނަގާނީ ދެ މެމްބަރުން. އެހެންނަސް އަޅުގަނޑުމެން ކޮންމެ ހުށަހެޅެނީކީ ދެ މެމްބަރުންގެ ވާހަކައެއް ނޫން. މެމްބަރުންގެ އަދަދަކީ އަޅުގަނޑުމެންނަށް އަދިވެސް މަޝްވަރާ ކުރެވިދާނެ ކަމެއް. އެހެން ނަމަވެސް މައިގަނޑު އަމާޒަކީ މުޅި އަތޮޅެއްގެ ރައްޔިތުން، މުޅި މާލޭ ރައްޔިތުން އެއްކޮށް ނުކުމެ 12 މެމްބަރުން ހޮވުން. އަޅުގަނޑު ޔަގީން އެ މޮޑެލްއަށް އަޅުގަނޑުމެންނަށް ރައްޔިތު މަޖިލިސް އެކުލަވާލެވިއްޖިއްޔާ، އަތޮޅުތަކުގެ ސަރަހައްދީ ތަރައްގީވެސް، އަތޮޅުތަކުގެ ގުދުރަތީ ވަސީލަތްތަކުގެ މިލްކުވެރިކަން ވެސް، އަތޮޅު ރައްޔިތުން ގާނޫނީ ގޮތުން ކަށަވަރުކުރަން ބޭނުންވާ ހައްގުތައް ވެސް އަޅުގަނޑުމެންނަށް ކަށަވަރުކުރުމަށް އެ މަގަށް މަސައްކަތްކޮށްދޭ ރައްޔިތު މަޖިލީހެއް އެކުލެވޭތަނެއް. އެހެން ނަމަވެސް މުޅިއަކުން ސައްލި ކުރިން ދޯ ވިދާޅުވި، އަޅުގަނޑު މުޅިއަކުން ގަބޫލެއް ނުކުރަން އަދިއެއް މި ހިސާބުންނޭ މަޖިލިސް ތެރޭގައި ވައްކަމާ، ނުފޫޒާ މިކަންކަން ނައްތާލެވޭނެ ކަމަކަށް. އަޅުގަނޑު ވެސް އަސްލު ހަގީގަތުގަ ތާއީދު ކުރަން ދެގޭގެ މަޖިލީހެއް، ދެގޭގެ މަޖިލީހެއް ރާއްޖޭގަ އޮންނަން ޖެހޭ ކަމަށް. ރައްޔިތު މަޖިލިސް ޖަވާބުދާރީ. ޑިމޮކްރެޓުންނާ ގުޅިވަޑައިގަންނަވާށޭ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ. އަދިވެސް މިއަށްވުރެން ރަނގަޅަށް މި ސިޔާސަތު އެކުލަވާލުމަށްޓަކާ ޑިމޮކްރެޓުންގެ އެބަ ހުރި އަސާސީ ގަވާއިދުގަ ވެސް އަޅުގަނޑަށް އެނގޭ މިހެން ދަންނަވާއިރު ވެސް އިލެކްޝަން ކޮމިޝަނުން ފާސްކޮށްފައި އަސާސީ ގަވާއިދު އަދި އަޅުގަނޑުމެން އާންމު ނުކުރެވޭކަން. އެހެން ނަމަވެސް ޑިމޮކްރެޓުންގެ އަސާސީ ގަވާއިދުގަ ޕާޓީ ރައީސަކީ މުހިއްމު މީހެއް ނޫން. ޑިމޮކްރެޓުންގެ އަސާސީ ގަވާއިދުގަ ޕާޓީގެ އަތޮޅު ރައީސުން، އަތޮޅު މަޖިލިސްތައް، އަތޮޅު ކޮންގްރެސް އޮންނާނެ. ޑިމޮކްރެޓުންގެ އަސާސީ ގަވާއިދުގަ ޕާޓީގެ ރަށު ކޮންގްރެސް، ރަށު މަޖިލިސް، ރަށްތައް ވަކިން ޕާޓީ ހިންގޭ ގޮތުން އޮންނާނެ. ފައިސާ ވެސް، އިދާރީ ހިންގުން ވެސް، ސިޔާސީ ހިންގުން ވެސް އޮންނާނެ ހަމަ ސީދާ ބައިބައިކޮށް. ހަމަ ސީދާ ލާމަރުކަޒުކޮށްފަ އޮންނަ. ގައުމީ ފެންވަރުގަ އޮންނަ ގައުމީ މަޖިލިހަކީ ރަށު ފެންވަރުގަޔާ އަތޮޅު ފެންވަރުގަ ނުވެ ހުންނަ ކަމެއް. މުޅި ގައުމުގެ މަސްލަހަތު ހިމެނޭ ކަންކަމުގަ އެކަނި މަޝްވަރާ ކޮށްނަން ޑިމޮކްރެޓުންގެ ތެރޭގަ އޮންނާނެ މަޖިލިހެއް. އަތޮޅު ފެންވަރުގަ، ސިޓީ ފެންވަރުގަ އަމިއްލައަށް ޑިމޮކްރެޓުންގެ ޕާޓީގަ، ދަ ޑިމޮކްރެޓްސްގެ މި އެސެމްބްލީގަ ވެސް، ކޮންގްރެސްގަ ވެސް، ސިޓީ ރައްޔިތުންނަށް ވެސް، އަދި ރަށްރަށުގެ ރައްޔިތުންނަށް، އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ވެސް ފަންކްޝަން ކުރެވޭ ގޮތަށް އޮންނާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި މޮޑެލްގަ އަދި މި ސިޔާސަތުތަކާ އެއްކޮށް ކުރިއަރާ ގޮސް އެމްޑީޕީ އަޅުގަނޑުމެން ރޫޅާލާނަން. والحمد لله رب العالمين. السلام عليكم. بسم الله الرحمن الرحيم. ޑިމޮކްރެޓުން. السلام عليكم ورحمة الله وبركاته. މި އަޅުމެން އަލަށް މި އުފެދުނު ޕާޓީގަ ވަރަށް ބައިވަރު އުއްމީދުތައް އެބަހުރި. ދެންމެ ނޫނު ރައީސް ބައްޓޭސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެންގެ ޒުވާން މި ވިސްނުން މި ޚިޔާލުތައް. އަޅުމެން އަބަދުވެސް ކިޔަމުން މި އަންނަނީ ވަކި ބޭފުޅަކު ވެރިކަމަށް ދަހިވެތިވެގެން އުޅޭ ވާހަކަ. އޭގެ ސާފުވެއްޖެ އަޅުގަނޑު ޕާޓީ މިފަހަރު ހަމަގައިމުވެސް. ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް އަޅުމެންނަށް ޕްރައިމަރީއަކަށް ކުރިމަތިލާ ވާދަވެރި ޕްރައިމަރީގެ ގޮތުގަ އަޅުމެންގެ ކެންޑިޑޭޓަކަށް އަންނާނީ އިރާދަކުރެއްވިޔާ މާދަމާގެ ވޯޓުގަ ޒުވާން ބޭފުޅެއް. ވެރިކަމަށް ދަހިވެތި ވަޑައި ނުގަންނަވާ، އަޅުމެންގެ ގާތުން ވެރިކަން ކުރެވޭނެ ޒުވާން ބޭފުޅެއް. އެހެމަ އަޅުގަނޑު އުއްމީދަކީ ގިނަ ބަޔަކު ޑިމޮކްރެޓުންނާ ގުޅި، އަޅުމެންގެ މާދަމާއިން ގުޅިގެން ވެސް ވޯޓު ދެވޭ ގޮތަށް އަޅުގަނޑު ޕާޓީގެ އަސާސީ ގަވާއިދު މި އޮތީ. އެހެމަ މާދަމް ވެސް ވޯޓުގަ ބައިވެރިވެ ވޭ ގޮތަށް މި އޮތީ. އެހެމަ އަޅުމެންގެ އުއްމީދަކީ ގިނަ ބަޔަކު ބައިވެރިވެ އަޅުމެންގެ ޒުވާން ރައީސަކަށް ރައްޔިތުންނާ ހަމަޔަށް ގެންގޮސްދީ އެ އަޅުމެންގެ އުއްމީދުތައް ހާސިލު ކޮށްދިނުމަށް. ދެން އާއްމު ގޮތެއްގަ އަޅުމެންނަށް އަންނަ އެއް ޝަކުވާއެއް މަޖިލިސް ފުޅާވެގެން ބޮޑުވެގެން ދާ ވާހަކަ. މިހާރު މި އަހަރަށްވެސް ފަސް މެމްބަރުން އެބަ އިތުރުވެ 87އަކުން 90 ކޮންމެސް ވަރަކަށް އެބަ އަރާ. އެހެންނަމަވެސް ދެންމެ ބައްޓޭ ފާހަގަކޮށްލެއްވި އެ މަޖިލިސް ބެހިގެން ވާ ގޮތް. މިހާރު މުޅި މަޖިލިސް މި އިންނަނީ 55 ގޮނޑިއަށް އަތޮޅުތަކުން ނަގާ ގޮތަށް. ޚާއްޞަކޮށް އަޅުގަނޑު އެންމެ އުފާވާ އެއްކަމަކީ، އަންހެން ބޭފުޅުން ބާރުވެރި ކުރުމަށްޓަކާ މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުން އަށް މެމްބަރުން، ކޮންމެ ސަރަހައްދަކުން ދެ މެމްބަރުން ހަތަރު ބަޔަކަށް ބަހާލެވި. މީ ޚާއްޞަކޮށް އަޅުގަނޑުގެ ކައުންސިލް ވެސް، މިހާރުގެ ކައުންސިލް ވެސް ބެހިފައި ގޮތަށް މަޖިލިސް ބެހިގެންދާ ރަނގަޅު މިސާލެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މީ ހަމަގައިމުވެސް ފަހުން އަޅުމެން އަންހެން ބޭފުޅުންނަކަށް ފުރުސަތެއް ނެތޭ ބުނެފަ، މި ޕާޓީއަށް ވޯޓު ނުދީ ނުވަތަ މި ޕާޓީއަށް ނުވަދެ އެހެން ޕާޓީއަކަށް ހުރެފަ ތިމަންމެން ފުރުސަތު ނެތޭ ބުނީމަކާ އަޅުމެންނަކަށް ދެން ބަލިއެއް ނުގަނެވޭ. މިއޮތީ ފުރުސަތު ދީފަ އަޅުމެން. އަންހެން ބޭފުޅުންނަށް މުޅި ރާއްޖޭ ކަންކޮޅުތަކުން ޚާއްޞަ އަށް ގޮނޑި މިއޮތީ ހުޅުވާލަދީފަ. ވަޑައިގަންނަންވީ މި ޕާޓީއަށް ވަޑައިގެން ތިބޭފުޅުންގެ ގޮނޑިތައް ތިބޭފުޅުން ނަންގަވަން. ދެން އަޅުމެންނަށް އެންމެ މުހިންމު އެއްކަމަކީ އަޅުމެން އަބަދުވެސް އެކަހެރިކޮށްފަ އޮންނާނެ ދުވަސް ނުކުޅެދޭ ކުދިންގެ ވާހަކަ. މިހާރު ވޯޓެއް ލާންވީ ކަމުގަ ވިޔަސް އެހެން މީހެއްގެ ބާރު މި ވޯޓު މި ލެވެނީ. އެބޭފުޅުންނަށް ވެސް ޚާއްޞަ ދެ ގޮނޑި އެބަ މުޅި މަޖިލީހުގަ އެބަ ތަމްސީލު ކޮށްދެވޭ. މިވެސް ރާއްޖޭގަ މަދު ބައެއްނު. އެހެން އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ގޮވާލަން ބޭނުންވަނީ މިއަދު މިއޮތީ ތިބޭފުޅުންނަށް ޓަކާ މި ޕާޓީ ތައްޔާރުވެފައޭ. މާދަމާ ޕާޓީއަށް ވަދެ ވޯޓު ލެވޭ ހާލަތުގައި ޕާޓީ މިއޮތީ. ވަޑައިގަންނަވާނެ. ތިބޭފުޅުންނަށް އަމިއްލައިން ވޯޓު ލުމުގެ ފުރުސަތު ހުޅުވާލަ ދީފައި އޮތީ. އޭގަ އިތުރަށް އަޅުމެންނަށް ތިބޭފުޅުންނަށް ޚާއްޞަ މަޖިލިސް ދެ ގޮނޑި ތިބޭފުޅުން ބޭނުން ޝަކުވާ ކުރުމަށް ފުރުސަތެއް އޮތީ ހުޅުވާލަ ދީފަ. އެހެންވީމަ، މިއަދު އަޅުމެންގެ މި ޝަކުވާތަކަށް ހައްލެއް އަންނަ އެންމެ ޒުވާން ޕާޓީއަކީ، އަދި ޚާއްޞަކޮށް ރާއްޖޭގަ މިއޮތް އެންމެ ޒުވާން އެންމެ އަވަހަށް އުފެދުނު ޕާޓީއަކީ މި ޕާޓީ، ދަ ޑިމޮކްރެޓް. އެހެންވީމަ، މީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް، ވަރަށް ބޮޑު ޝަރަފެއް. އިރާދަކުރައްވައިގެން ޕާޓީ އުފެއްދުމުގެ ބައިވެރި މި ގިނަ ބޭފުޅުންނަކީ ފެށުނީއްސުރެ އިސްލާހަށް މަސައްކަތް ކުރާ ގިނަ ބޭފުޅުން. އެހެންވީމަ، އަޅުގަނޑުގެ އުއްމީދަކީ ތިބޭފުޅުންގެ ޚިޔާލުތައްވެސް މި ޕާޓީއަށް ދެންމެ ހަމަ ބައްޓޭ ފާހަގަކުރައްވައިފި އިތުރަށް އަދިވެސް ޚިޔާލުތައް ބޭނުންވާ ވާހަކަ. އަޅުމެން ކުރިއަށް އޮތްތަނުގަ ޚިޔާލުތައް ބޭނުން. އިސްލާހަށް މަސައްކަތް ކުރާ ބޭފުޅުންގެ ވިސްނުމުގަ ހުންނާނެ ވަރަށް ފުރިހަމަ އިސްލާހުތައް. އެހެންވީމަ، އެ މައުލޫމާތުތައް އެއްކޮށްގެން ކުރިއަށް އޮތްތަނުގަ އަޅުމެން ނުކުމެ މަސައްކަތް ކުރަން މިތިބީ. އެހެންވީމަ، މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މަޖިލިސް ބެހިގެން މިދާ ގޮތް އަޅުމެން ހަމަ ގައިމުވެސް ދެންމެ ފާހަގަކުރައްވައިފި ނޫން ރައީސް ވެސް މި އެއްދިމާލަކުން ކުޑަ އާބާދީއަކުން މަޖިލިސް މެމްބަރުކަން ހޮވުނީމާ، މި ފައިސާގެ ނުފޫޒު ފޯރުވާ ވާހަކަ. އެހެނަސް މިހާރު މި ބެހިގެންވާ ގޮތުން މި ދާ ގޮތުން މުޅި އަތޮޅު އެއްކޮށް ވޯޓު ލައިގެން މަޖިލީހަށް އަންނަކަމަށް ވެއްޖިއްޔާ، ގަތުމުގެ ފުރުސަތު، ވޯޓު ގަތުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެގެން އެބަދޭ. އެހަމަ އެގޮތަށްމެ، ގިނަ ބަޔަކު ތާއީދުކުރާ ފަރާތް ނޫން ފަރާތެއް އައުމުގެ ފުރުސަތު ވަރަށް ކުޑަ. އަޅުގަނޑު ދެން ވަކި ދާއިރާއަކަށް ނިސްބަތްކޮށް ބުނާ ބަހެއް ނޫން، ކުޑަކުޑަ މިސާލެއް ބުނެލާނަން. މިސާލަކަށް މި ނޮޅިވަރަމް ދާއިރާ، ހދ. ނޮޅިވަރަމް ދާއިރާއަކީ ރާއްޖޭގެ ތާރީހުގައި ވެސް އެންމެ ގިނަ މެމްބަރުން ވާދަކުރާ، ކެންޑިޑޭޓުން ވާދަކުރާ އެއް ދާއިރާ. މި ނަޝީދު ދައުރުގައި ވެސް، ނަޝީދު ފާހަގަކުރެއްވި ކާނަލް އޭރުގެ މެމްބަރު ނަޝީދު ދާއިރާ އިރުގައި ވެސް ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ 600 ވޯޓުން ހޮވިފަވާނެ. ބައިވެރިވި 15 މެމްބަރު، 15 ކެންޑިޑޭޓު. 15 ކެންޑިޑޭޓު ވޯޓު ދާން މި ޖެހެނީ 2000އެއްހާ ވޯޓު. އެހެން 15 މީހުންނަށް ބަހާލީމާ 100 200 ވޯޓުން އެބަ ވިންވޭ. އެކަމަކު އަޅުގަނޑަށް މިހާރު މި ފާހަގަވެގެން މި ދަނީ މުޅި އަތޮޅު ހިމެނޭ ގޮތަށް ވޯޓު ދެވިގެން މެމްބަރަކަށް އައުން. ހަމަ އެގޮތަށް އަދި ފާހަގަކޮށްލާނަން. ތަންކޮޅެއް ކުރީގަ މީމަތޮޅު އަޅުގަނޑު ހަނދާންވާ ގޮތުން 1300 ވޯޓު ލިބިގެން އެއްވަނައިން އައީ އަނީސަށް. ދެވަނައިން 1100 ވޯޓު ލިބިގެން އައީ ނާޒިމް. އެހެންނަމަވެސް ހަމަ އެދުވަސްވަރު ހދ.ގަ އެއްވަނައިން އައީ 5000 ކޮންމެސް ވަރެއް އަޙްމަދު، ދެވަނައިން އައީ 4500 ކާމިނިޕުލު އަބްދުއްޝުކޫރު، ތިންވަނައިން އައީ އަބްދުﷲ ނަސީރު ކިޔާ ބޭފުޅު އައީ 4000 ވޯޓު. އެހެންވީމަ އަޅުމެންގެ އަޑު އުފުލަން އޭރުގަ ބެހިފަ އޮތް ގޮތް ކަމު ނުދާތީވެ މިހާރު މިގޮތަށް ބެހިފަ މި ދަނީ. އަނެއްކާވެސް އަޅުމެންނަށް މި ގަބޫލު ކުރަނީ މީގަވެސް ކަމަކު ނުދޭ، އަޅުމެން ފައިސާގެ ނުފޫޒާ ކޮރަޕްޝަނާ އަޅުމެން ބޭނުން ނުވާ މެމްބަރަކު އެބަ އާދޭ. އެހެންވީމަ އަޅުމެން ޕާޓީން އެ ތަފާތު ބަދަލުކޮށްފަ އަނެއްކާ އާ ގޮތެއް މި ތިބޭފުޅުންނަށް ހުށަހަޅާ މިދިނީ. އަދި ހަމަ މީގަވެސް ކަމުނުދާ ކަމަށްވަންޏާ އެއަށްވުރެ ރަނގަޅު ގޮތެއް ތިބޭފުޅުން ޚިޔާލު އޮވެއްޖެ ކަމަށްވަންޏާ މި ޕާޓީ މިހިރީ ބަލާގަންނަ ގޮތަށް ވަޑައިގެންފަ ޚިޔާލާ މަޝްވަރާ ދީގެން މެނިފެސްޓޯ ނުކުތުމާ ހަމައަށް އަޅުމެން ހަމަ ޚިޔާލާ މަޝްވަރާ ކުރިއަށް ދާނެ. ދެން ކައުންސިލް ބެހިފަވާ ގޮތް، އަނެއްކާ ކައުންސިލްގެ އާމްދަނީ، ރަށަށް ލިބޭ އާމްދަނީ، އަޅުމެންނަށް މި ލިބޭ އާމްދަނީތައް، އަޅުމެންގެ ޝަކުވާތަކެއް، އަޅުމެން ރަށުގަ ދުއްވާ ސައިކަލުގެ ފީވެސް ދައްކަންޖެހެނީ މައި ސަރުކާރަށޭ. މަގެއް ހަދަނީކީ ނޫނޭ، މަގެއް ހެދިކަމުގަ ވިޔަސް، އެ މަގު މަރާމާތެއް ކުރަނީކީ ނޫނޭ، މާލޭ މައި ސަރުކާރަށޭ މި އަންނަނީ. ވެރިމީހާ ފެނިވަޑައިގެންފިއްޔާ މިކަން މި ކުރަނީ. މިއަދުގެ އަޅުމެންގެ މި މެނިފެސްޓޯގަ މި އަޅުމެން ގަބޫލު މި ކުރަނީ އެއީ އެކަން ވެގެންވާނެ ގޮތް ނޫންކަމަށް. މި މެނިފެސްޓޯގަ، މިނީ މެނިފެސްޓޯގަ އަޅުމެންގެ ހުށަހެޅުމުގަ މި އިންނަނީ އެ ރަށަކާ ގުޅުންހުރި އާމްދަނީގެ ދެބައިކުޅަ އެއްބައި، 50% އަޅުމެންގެ އެ ރަށަކަށް، އެ އަތޮޅަކަށް ލިބޭ ގޮތަށް. ޚާއްޞަކޮށް ޓުއަރިޒަމް ދާއިރާގަ ބައެއް ރަށްރަށް އެބަހުރި ވަރަށް ބައިވަރު ރަށްރަށް މިހާރު މާފުށި ކަހަލަ މި އަލިފު އަތޮޅު ބައެއް ރަށްރަށް ގްރީން ޓެކްސް، ގްރީން ޓެކްސްގެ 100% އެރަށަކަށް ލިބޭ ގޮތަށް. ގްރީން ޓެކްސް އެރަށަކަށް އެ ނަގަނީ އެރަށެއްގެ ގޮނޑުދޮށް ހިމާޔަތްކުރަން، އެރަށެއްގެ ތިމާވެށި ރައްކާތެރިކުރަން. އެއީ ހައްގު ގޮތް. އެކަމަކު މިހާރުގަ ވެސް މި އިންނަ ގޮތަކީ ގްރީން ޓެކްސް ނަގާ މައި ސަރުކާރަށް. އެކަމް މި ބަދަލުތައް އަޅުމެން މި ގެނެސްދެނީ ތިބޭފުޅުންގެ މަޝްވަރާއާ ޚިޔާލާ އެއްކޮށް. އަޅުމެންގެ އަދިވެސް ކުރިއަށް އޮތްތަނުގަ ދަތުރުފަތުރު ކޮށްގެން މި މަޝްވަރާއާ ޚިޔާލާ އެއްކޮށް އަޅުމެން މެނިފެސްޓޯ އިތުރަށް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަޅުމެންގެ އޮތް. ދެންމެ މި ނޫނު ރައީސް ފާހަގަކުރި ޕޮއިންޓަށް އަޅުގަނޑު ދާން ބޭނުންވޭ. އެއީ މަސްވެރިކަމާ ބެހޭ ގޮތުން މަސްވެރިކަމުގެ އެއީ ބެހުން އޮންނަ ގޮތް. ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުވެސް އެކަން ތަޖުރިބާކޮށް މިހުރީ. އަޅުގަނޑުވެސް އޮޑިއެއް ދުއްވާތީވެ. ބޭރު މީހަކަށް ވެސް، ބޭރު މީހަކު ވެސް ނުދޭ ބަޔަކަށް. ބޭރު މީހަކު ވެސް ނުދޭ މުސާރައެއް. ބޭރު މީހާ ވެސް އޮޑިއަށް އަރާ ފުރަތަމަ އަހަނީ ކިހިނެއްހޭ މަސް ބައި އޮންނަނީ ބަހަނީ. މުސާރައޭ ބުނާ ހިސާބުން ދޯންޏަށް އަރާނެ މީހަކު ނުވޭ. އެހެންވީމަ ބައި ބަހައިގެން ބަޔަށް ބައިކުޅަ ބައި ހިއްސާ ލިބޭ ގޮތަށް މިދަނީ. އަނެއްކާ މަސްވެރިކަމުގެ ހިއްސާއަކީ ސީޒަނަލް މަސްވެރިކަމެއް ވީމާ، ލިބޭ ވަގުތެއްގަ އެބަ ލިބޭ މަސްވެރިކަމުން މަސް ކެޔޮޅަކަށް، ފަޅުވެރިޔަކަށް އެބަ ލިބޭ 50,000 މައްޗަށް މަސްވެރިކަން މިއަދުގެ ބައެއް ހިސާބުގަ. އެހެންނަމަވެސް މިއަދުގެ ހާލަތަށް ބަލާލާއިރުގަ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަންޖެހޭ މަހުގެ އަގު ކުރީގަ އޮތް އަގަށްވުރެން ދަށްކުރެވިފަ ތެލުގެ އަގު ބޮޑުވީމަ ވަރަށް ބޮޑަށް ދެކޮޅު ނުޖެހިގެން މިދަނީ ބައެއް ދޯނިތައް ވިއްކާވެސް ދާނެ. އެ މަސްވެރިކަމުގެ ސިނާއަތަކީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ހާލަތުގަ އޮތް ސިނާއަތެއް. މިއަދު ދިރުވަންޖެހޭ ސިނާއަތެއް. ދަނޑުވެރިކަމާ މަސްވެރިކަމާ ޚާއްޞަކޮށް ރަށްތަކާ ފަޅުތަކާ ޓުއަރިޒަމަށް ދީގެން މިކަމެއް ވާކަށް ނެތްކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. ޚާއްޞަކޮށް ރިސޯޓްތައް ހެދުމުގެ ބަދަލުގަ ޓުއަރިޒަމްގެ ރަށެއްގެ ގޮތުގަ ރަށް، ލޯކަލް ޓުއަރިޒަމްގެ ރަށް ހެދިފަ، އަޅުމެން ރަށް ކާރި އޮންނަ ރަށަކީ އަޅުމެން ޓުއަރިޒަމް، ލޯކަލް ޓުއަރިޒަމްގެ ބޭނުން ކުރާ ރަށެއް ގޮތުގަ ރަށް އޮވެއްޖެ ކަމަށް ވަންޏާ އަޅުމެން ލިބޭ މަންފާވެސް ބޮޑުވެގެން ދާނެ. ރިސޯޓެއް ހެދުމަކީ ޚާއްޞަކޮށް އަޅުމެން ލިބޭނެ އާމްދަނީ އިތުރުވާ ކަމެއް ކަމަކަށް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރެވޭ. މިހާރު މި އިންނަނީ ބޮޑު ރަށެއްގަ ވެއްޖެ ކަމަށް ވަންޏާ ބިމުގެ އަގު ކަނޑައެޅިފަ، ދެން ކޮޓަރީގެ އަގު ކަނޑައެޅިފަ، ދެން އަންނަ ގެސްޓެއް އަތުން ނެގޭ ލާރީގެ ވާހަކަ މި. ހަމަ އެގޮތަށް އަޅުމެން ގަބޫލު މި ކުރަނީ، އަޅުމެން ލޯކަލް ޓުއަރިޒަމްގަ ރަށެއްގަ އަންނަ ޓުއަރިޒަމް، ޓުއަރިސްޓަށް ގޮވައިގެން ގޮސް ފަޅުރަށަކަށް ދިޔާމަ ލިބޭ އާމްދަނީ، އެ ރަށަކަށް ވެސް އެކަމަށް އުޅޭ މީހަކަށް ވެސް ލިބޭ އާމްދަނީ ބޮޑުވެގެން ދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދަކީ މި ޕާޓީގެ އަޅުގަނޑުގެ ސިޔާސަތާ އެއްގޮތަށް މި މެނިފެސްޓޯ ހެދިގެން ދިޔުން. ދެން ގިނަ ބޭފުޅުންގެ ސުވާލެއް، އަޅުގަނޑު މިހާރުވެސް ވެރިކަމަށް އަރާވަޑައިގެން ހުރި ބޭފުޅަކަށް އަޅުގަނޑު ރަނގަޅު މެނިފެސްޓޯ ދިނީމޭ. ކޮބާހޭ އެ މެނިފެސްޓޯ؟ އެ މައްސަލަ ދިމާވެގެން އަޅުގަނޑުމެން މި ޕާޓީ ދޫކޮށް، އެމްޑީޕީ ދޫކޮށް، މި ވެރިމީހާ ދޫކޮށް އަޅުގަނޑުމެން ނުކުމެ އާ ޕާޓީއެއް ހަދާ އަޅުގަނޑު އާ މެނިފެސްޓޯއަކަށް ނުކުންނަން މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ޔަގީންވާ ކަމަކީ އަޅުގަނޑުގެ ކެންޑިޑޭޓް އިލްޔާސް ލަބީބް އަޅުގަނޑަށް މި ދިމާވި ކަމެއް ދިމާވިޔަކަ ނުދޭނެ ކަމަށް، އަޅުގަނޑުގެ ޒުވާން ލީޑަރު އަޅުގަނޑު ޒުވާނުންގެ ވިސްނުމާ އެއްގޮތަށް މިކަން ކޮށްދޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑަށް އެބަ އޮތް. އެހެންވީމަ އަޅުގަނޑުގެ ޒުވާނުން ގިނަ ބައެއްގެ އުއްމީދުތައް މި ޕާޓީން ހާސިލުވެގެން އެބަ ދޭ. އަޅުމެން ރަށްރަށް މި ދަތުރުކޮށްލާއިރުގަ ގިނަ ބަޔަކު އަޅުމެންނާ ބައްދަލުވާ ގިނަ ބަޔަކު ފާހަގަކުރާ ވަރަށް ގިނަ ޕޮއިންޓްތައް އަޅުމެން ހިމެނިފަ ހުންނާނެ. ޚާއްޞަކޮށް އަޅުމެންނަށް ޔަގީންވާ ކަމަކީ ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ އަޅުމެންގެ ޕާޓީ، އަޅުމެންގެ ކުރީގަ، އަޅުމެންގެ ޕާޓީ ކުރީގެ ޕާޓީ އެމްޑީޕީ ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު ފާހަގަކުރެއްވިހެން، އަޅުމެންގެ މި ޕާޓީއަކީ މިވަރަށް ކެމްޕޭން ކުރަން މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، މި ރިޔާސީ އިންތިހާބުގަ އަޅުމެންނަށް ޔަގީންވާ ކަމަކީ ދެވަނަ ބުރަށް ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ. ސަބަބަކީ އަޅުމެން މި އުއްމީދުތައް ހާސިލު ކޮށްދޭން މެނިފެސްޓޯ ހިފައިގެން ނުކުމެ، މި މެނިފެސްޓޯ މެނިފެސްޓޯގެ ގޮތުގަ ބަލައިގެން މިކަމަށް ވެއްޖިއްޔާ، ގިނަ ބަޔަކު މި ޕާޓީއަށް ވޯޓު ދީ، އަޅުމެން ދެވަނަ ބުރަށް ގޮއްސި ކަމަށް ވެއްޖިއްޔާ، ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ވެރިކަމުގަ އައުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ. މީ ތިބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ ކަމެއް. ގިނަ ރައްޔިތުން މި ޕާޓީއަށް ގުޅި، މި ޕާޓީގެ ކެންޑިޑޭޓް ގެނައުމަށް މަސައްކަތް ކުރުމަކީ ތިބޭފުޅުންގެ އުއްމީދުތައް ހާސިލު ކުރުމަށް އަޅުގަނޑު ކުރާ މަސައްކަތް. އަޅުގަނޑު މި ޕާޓީގަ ވަރަށް ބޮޑަށް ޒުވާނުންނަށް ހުޅުވިފަވާ ކަން މި ޕާޓީގެ މެނިފެސްޓޯތަކުން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން ދޭ. މިފަހުން ވާހަކަ ދެއްކިގެން ދިޔަ ވަރަށް ޒުވާން އަންހެން ބޭފުޅަކު ދެއްކި ވާހަކައެއް އަޅުގަނޑުމެންގެ މަގްސަދުތައް ހާސިލް ކުރަން އަޅުގަނޑުގެ ޕާޓީ ނުކުމެފަވާކަން ވެސް އެބަ ޔަގީން ވޭ. އަޅުގަނޑުމެންގެ އެންމެ ކަންބޮޑުވުމަކަށް މި އަންނަނީ މާލެ ތޮއްޖެއްސުން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިއޮތީ މާލެއިން ހިޖުރަ ކުރާ ގިނަ ބަޔަކަށް، ހިޖުރަ ކުރާ ބަޔަކަށް ގެދޮރުވެރިކަން ދީފަ، އަދި އިތުރު އިނާޔަތް ދީފަ، ރަށަށް ބަދަލުވެވޭނެ ގޮތް ހަމަޖައްސަދިނުން. މީގެން ވެސް އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ، އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ކަންކަން އެބަ ހާސިލް ވާކަން. އެހެންވީމަ މީ އަޅުގަނޑުމެން އުއްމީދުގެ މި ރިޔާސީ އިންތިހާބަށް ކުރިއަށް އޮތް އިންތިހާބުގަ އުއްމީދުގެ އަލިކޮޅެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުމެން މި އިސްލާހީ މަސައްކަތަށް ނުކުމެގެން އާއިރުގަ އަޅުމެންނަށް ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަ ހުރި. ގާނޫނު އަސާސީ އަޅުމެންނަށް ފުރަތަމަ އިސްލާހު ކުރެވުނުއިރުގަ އަޅުމެން ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް ހަގީގަތަކީ އެންމެ އެކަށީގެންވާ ގޮތަށް ނޫންކަން ގާނޫނު އަސާސީ އިސްލާހު ކުރެވެން އައީ. މިސާލަކަށް އަޅު ފާހަގަކޮށްލާނަން ގާނޫނު އަސާސީ ފުރަތަމަ އޭރުގެ ވެރިމީހާ އިއުލާނު ކުރެއްވީ ގާނޫނު އަސާސީއެއް އިސްލާހު ކުރަން. އެހެންނަމަވެސް ގާނޫނު އަސާސީ އިސްލާހު ކުރެވިގެން އައިސް ވެރިޔަކަށް ހުންނަ މީހާ މި ގާނޫނު އަސާސީގެ ދަށުން ދެ ދައުރެއްގެ ވާހަކަ ލިޔުމާ ހަމައަށް އެއްކަލަ ގާނޫނު އަސާސީ ބަދަލުވެއްޖެ އާ ގާނޫނު އަސާސީ. އެހެންވީމަ އަޅުމެން ބަރުލަމާނީ ނިޒާމެއްގެ ވޯޓް ނެގިއިރުވެސް އަޅުމެން ބައެއް ގަބޫލު ކުރަނީ އެއީ އެންމެ އެކަށީގެންވާ ވޯޓެއް ނޫންކަން. އެހެންވީމަ އަދިވެސް އެ ފުރުސަތު އަޅުމެން އެބަ ދޭންޖެހޭކަން، ގާނޫނު އަސާސީ އިސްލާހު ކުރަން ޖެހޭކަން. އެހެންވީމަ އަޅުމެންނަށް މަޖިލީހުގެ މެޖޯރިޓީ ލިބި، މި ފުރުސަތު ލިބިއްޖެ ހާލަތެއްގަ ރައްޔިތުންނާ ގުޅުންހުރި އިސްލާހުތައް ވަރަށް ބައިވަރު އެބަހުރި. ރައްޔިތުންގެ މަޝްވަރާއާ އެކު، މިނިވަން ބަހުސްއާ އެކު މިކަން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަޅުމެން އެބަ އަރުވަން. ދެން ވާދަވެރި ފަރާތްތަކުން އަޅުމެންނާ ދޭތެރޭގަ ކިޔާ ފާޑު މިސާލު ކޮންމެސް އެއްޗެއް ބުނެދާނަން. އަޅުމެންނަށް މި އެނގެނީ އަޅުމެން މި ތިބީ ރައްޔިތުންނާ އެއްކޮށް ކަމާ، އަޅުމެން ވަކި ބައެއްގެ ފަހަތުގަ ނޭނބުރޭ ކަމާ، އަޅުމެން މަސައްކަތް މި ކުރަނީ ރައްޔިތުންގެ ރުހުމާ އެއްގޮތަށް ކަން މި ޕާޓީގެ ސިޔާސަތުތަކުން އެބަ ދޭހަވޭ. އަޅުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގަވެސް ރާއްޖޭ ކަންކޮޅުތަކުގަ ދަތުރުތައް ކުރާނެ. މިހާރުވެސް މިހާތަނަށް 100އަށްވުރެން ގިނަ ރަށްތަކުގަ އަޅުމެންގެ މިނީ މެނިފެސްޓޯ ތައާރަފް ކުރަން ދަތުރު ކުރެވިއްޖެ. އަޅުގަނޑުވެސް އެ ދަތުރެއްގަ ބައިވެރިވި. އަޅުމެންނަށް މި ފެންނަ މަންޒަރަކީ ކިތަންމެ ވަރަކަށް ކޮންކްރީޓް ތަރައްގީ ގެނާކަމުގަ ވިޔަސް މިކަމަކަށް ނެތޭ ރައްޔިތުންގެ ރުހުމެއް. އަނެއްކާ ތަރައްގީއެއް ގެންނައިރުވެސް މި ގެންނަނީ އިންތިހާއަށް އަގުބޮޑުކޮށް. ކުރީގަ 8 ލައްކަ ރުފިޔާއިން ހެދޭ ޓާފް ދަނޑެއް މިހާރު މި ހެދެނީ 2 މިލިއަން ރުފިޔާއިން. ކުލާސްރޫމެއް އެވަރެޖް ގޮތެއްގަ 4 ލައްކަ ރުފިޔާއިން އެޅޭ ކަމަށް ވެއްޖާ މިހާރު ކުލާސްރޫމެއް މި ނިންމެނީ 12 ލައްކަ ރުފިޔާއިން. އެހެންވީމަ މިކަންކަން ރައްޔިތުން ގަބޫލެއް ނުކުރޭ. އަޅުމެން ދަރަނި މިހާރު 100 މައްޗަށް އަރާފި ބިލިއަން. އަޅުމެންގެ އަބަދުވެސް އަޅުމެންގެ ވާހަކަޔަކީ އަޅުމެން މި ދައްކަނީ ދަރަނިވެރި ނުކުރާށޭ، ދަރިންގެ ދަރިންގެ މައްޗަށް ދަރަނިވެރި ނުކުރާށޭ. އެހެންނަމަވެސް ހަމައެއް ލަމައެއް ނެތި ދަރަނި އިންތިހާއަށް ގޮސްގެން އަޅުމެންގެ ރައްޔިތުންގެ ބޮލުގަ ދަރަނި އިންތިހާއަށް އެޅުވީމަ އެކަން ވެސް ހައްލު ކުރާނެ ގޮތް މި މެނިފެސްޓޯގަ އަޅުމެންގެ މި ދަ ޑިމޮކްރެޓުން އެބައި ހައްލު ހޯދަދީފަ. އެ ދާއިރާއަކަށް ހިނގި ހަރަދު، އެ ދާއިރާއަކަށް ނިސްބަތުން އެ ޕަސެންޓޭޖުން އެ ދަރަނި އެ ދާއިރާއަކަށް ބަދަލުކޮށް، އަޅުމެންގެ ދަރަނި ޚަލާސް ކުރާނެ ގޮތް މި މެނިފެސްޓޯ ވަރަށް ރަނގަޅަށް އެބަ ލިޔެދީފަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދަކީ ކުރިއަށް އޮތްތަނުގަ ތިބޭފުޅުން ވެސް މި ގިނަ ބޭފުޅުން މި ޕާޓީއާ ގުޅި މާދަމާގެ ވޯޓުގަ ހަމަ ޕާޓީއަށް ސޮއި ކުރުމާއެކު ވޯޓު ލުމުގެ ފުރުސަތު އޮތީތީވެ ގިނަ ބަޔަކު ވަދެ މި ޕާޓީ މި ހަރުގޭގެ ވޯޓު ލުން އޮންނާނީ. އެހެންވީމަ މި ދައުވަތު ވެސް ދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ ޙަމްދުކުރަން، އަދި ކީރިތި ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ސިޔާސީ ޕޯޑިއަމްތަކަށް ތަންކޮޅެއް އާ މޫނަކަށް ވެދާނެ. އެހެންނަމަވެސް، ވަރަށް ކުއްލި ގޮތަކަށް މިރޭ ވާހަކަ ދައްކަން އަޅުގަނޑަށް މި ފުރުސަތު ލިބުނީ ވެސް. އެހެން ވިޔަސް ހަމަ ކުއްލި ސިހުމަކާއެކީ ވެސް ހިތަށް އެރީ ޑިމޮކްރެޓުންނަކީ ފަހަތަށް ޖެހޭނެ ބައެއް ނޫނޭ. އެހެންވެގެން އަޅުގަނޑު މިހިރީ މިރޭ މިތަނަށް އައިސް. އަޅުގަނޑަކީ ވެސް ވަރަށް ޅަ އުމުރެއްގަ ހަމަ އިސްލާހީ މަސައްކަތަށް ތާއީދުކޮށް، އެ ކަމުގެ ތެރެއަށް ވަދެވުނު މީހެއް. އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް ރައީސް ނަޝީދުގެ މަސައްކަތް ގަބޫލު ކުރި މީހެއް އޭރު ވެސް. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެން އެމްޑީޕީއަށް ވަދެ، އަދި ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑަކީ މާލެ ސިޓީ ކައުންސިލް ވާދަކޮށް އެތަނަށް ހޮވި. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް މުޅިން ވިއްސި ވިހާލިވެގެން ދާތަން ފެނުނީމަ ހަމަ އެ ރޫޅިގެން ދިޔަ ބަޔަކަށް އަޅުގަނޑުވެސް މިހިރީ ރޫޅިގެން ނިކުމެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި މާލެ ސިޓީ ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑުމެން އެކި ގޭގެ ދޮރުން ދޮރަށް ހިނގިއިރު އަޅުގަނޑުމެންނަށް ފާހަގަވި އޭރުގަ ވެސް. އޭރު އެއީ އަދި ކޮވިޑް އައުމުގެ ކުރިން. ދެން އެ ދޭތެރެއިން ކޮވިޑް އައިސްގެން ވެސް އަޅުގަނޑުމެންނަށް މީހުނާ ބައްދަލުވުން އެހާ ފަސޭހައެއް ނޫން. އެހެން ވިޔަސް ފޯން ކޮށްގެން ކޯލް އަޅުގަނޑުމެން ހަމަ އަމިއްލައަށް އަޅުގަނޑުމެންގެ ކޮންސްޓިޓުއެންޓުންނަށް ގުޅާ ހެދި. އެބޭފުޅުންގެ ފަރާތުން ފެނުނީ ވަރަށް މާޔޫސްކަން. އޭރުގައި އެބޭފުޅުން އަޅުގަނޑުމެން ކިތަންމެ ޗާލާކީ ވާހަކަތަކެއް މި ސަރުކާރާ ބެހޭ ގޮތުން ދެއްކި ކަމުގަ ވިޔަސް އެބޭފުޅުން ގަބޫލެއް ނުކުރަން. އެކަހަލަ ގޮތަކަށް އެކަން ދިޔައީ. ދެން އަދި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ އެ އިންތިހާބު ނިމުނުއިރު އަލި ވިލުނީ އަޅުގަނޑުމެން އުއްމީދު ކުރި ކަހަލަ ރަށްވެހި ފަތިހަކަށް ނޫން. މުޅިން އެހެން ގޮތަކަށް ގިނަ ގޮނޑިތައް ކާމިޔާބު ކުރެއްވީ އިދިކޮޅު ފަރާތްތަކުން. އޭރުވެސް ރައްޔިތުން ކުރި ޝަކުވާއަކީ ޒުވާނުންނަށް ވަޒީފާ ނުލިބޭ ވާހަކަ. އެސްއެމްއީ ލޯނުތައް ވަކި ބަޔަކަށް ލިބޭ ވާހަކަ. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބި ކުދިންނަށް ފަރުވާ ނުލިބޭ ވާހަކަ. ތަކެތީގެ އަގު އިންތިހާއަށް ބޮޑުވެގެން ދާ ވާހަކަ. ގޭބިސީތަކުގެ ކަރަންޓު ބިލް އަދި ފެން ބިލް އަތްނުފޯރާ ފަށަށް މައްޗަށް ދާ ވާހަކަ. އަދި މި ތޮއްޖެހިފައިވާ މާލޭގަ ނޭވާ ލެވެން ނެތް ވާހަކަ. ބޯހިޔާވަހިކަމުގެ ދަތި ވާހަކަ. މި ހުރިހާ ކަމެއް މިހެން ދިމާވެފަ އަޅުގަނޑުމެން މަޖިލިސް، މާފުކުރައްވާ، ކައުންސިލަށް އައީ އެމްޑީޕީގެ ވަރަށް މަދު މެމްބަރުންކޮޅެއް މި މާލެ ސިޓީ ކައުންސިލް. އަޅުގަނޑުމެން މި އަޑުތައް ސަރުކާރަށް އިއްވޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެހެންވިޔަސް އެކަމެއް ކާމިޔާބެއް ނުވި. އަޅުގަނޑުމެން ކައުންސިލަށް ހޮވިގެން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުވެސް ކޮށްނުލެވި. މަރުހަބާވެސް ވިދާޅުވި. އިނގޭތޯ ޖުމްލަ ގޮތެއް މުޅި ރާއްޖޭގެ އެންމެންނަށް ވިދާޅުވި މަރުހަބާއެއް އޮވެދާނެ. އެހެންވިޔަސް އަޅުގަނޑުމެންނަކާ ހަމަ އެއްވެސް ގުޅުމެއް ނެތް. އެހެންވިޔަސް އޭރުގަ އަޅުގަނޑުމެން ހުވާކުރި ދުވަސްވެސް ވީ ރައީސް ނަޝީދު އޭރުގަވެސް އޮންނެވީ ޖަރުމަނުގެ ހޮސްޕިޓަލުގަ. އޭގެ އަނެއް ދުވަހު ހަމަ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެއްވި ހަމަ އޮންލައިންކޮށް މީޓިންއެއް ހަމަޖައްސަވާފަ ހަމަ. އޭރުގަވެސް ވިދާޅުވި ހަމަ މާލޭގެ ކަންތައްތައް ރަނގަޅު ކުރަން މިހާރު އޮތް ކައުންސިލަށް އެއްބާރުލުން ދީގެން އަޅުގަނޑުމެން ކުރިއަށް ދާށޭ. އެގޮތުގަ އަޅުގަނޑުމެން ތިބީ. މިހެން މިކަން އޮއްވާ އަޅުގަނޑުމެން އެތާ ކައުންސިލްގަ މަސައްކަތް ކުރާ ގޮތް ކަމުނުގޮސްގެން ހަމަ މި ސަރުކާރަށް ތާއީދުކުރާ ބައެއް މަޖިލިސް މާލޭގެ މެމްބަރުން މި ހަރުގޭގަ އެމްޑީޕީގެ އޮތް ކޮންމެސް ހަފްލާއެއްގަ އަޅުގަނޑުމެން މިތާ ތިއްބާ އަޅުގަނޑުމެންނާ ދިމާލަށް ބުނި ކަލޭމެން ކީއްވެގެން ހެއްޔޭ ތީ މޭޔަރު މުއިއްޒު ބުނާހާ ކަމެއް ކޮށްގެން ތިތާ ތިތިބެނީ؟ ކަލޭމެން މާ ރަނގަޅުވާނެ މިއަދު މުސާރަ ނަގައިގެން ގޭގަ ތިއްބަސް ތި ފާޑަށް އުޅުމަށްވުރެ. އަޅުގަނޑާ އެކީގަ ހުންނެވި އަޅުގަނޑުގެ ކޮލީގް ސައިފް ބޮނޑިބަތްތަށި ބަހައްޓާފަ ގެޔަށް ވަޑައިގަތީ އިނގޭތޯ. ވިދާޅުވީ ތިމަންނަ ބޭނުމެއް ނޫނޭ އެކަހަލަ ވާހަކަ އަޑުއަހާކަށް. ތިމަންނަމެން މުސާރަ ނަގައިގެން ކައުންސިލަށް ގޮއްސަ ބޭނުމީ ރައްޔިތުންނަށް މަސައްކަތްތަކެއް ކޮށްދޭށޭ. އެހެންވީމަ އެގޮތުގައި ތިބޭނީ. އަޅުގަނޑުމެން ތިބީ އެގޮތުގަ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ބައެއް ބޭފުޅުންގެ މި ހުންނަނީ މުޅިން އެހެން ކަހަލަ ވިސްނުމެއް. އަޅުގަނޑުމެން ދަ ޑިމޮކްރެޓްސް މި ބޭނުންވަނީ ގުޑް ގަވަރނަންސް. އަޅުގަނޑުމެން ބޭނުންވަނީ ޖުމްލަ ހައްލެއް ހުރިހާ ކަމެއްގަ ހޯދަދޭން. އޭގަ އަޅުގަނޑުމެން ނުބަލާ އެއީކީ މި ޕާޓީގެ މީހެއްތޯ، އެ ޕާޓީގެ މީހެއްތޯ. އެހެން ނުބަލާ އަޅުގަނޑުމެން ޖުމްލަ ހައްލެއް ހޯދަދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ. ދެން 17 މޭގަ ދަ ޑިމޮކްރެޓްސް އުފެދުނު ދުވަހު އަޅުގަނޑު މި ޕާޓީއާ ގުޅުނީ. މިދެންނެވި މަގުން ކުރިއަށް އެގޮތަށް ކުރިއަށް ނުދާންވެގެން އަޅުގަނޑުމެން ވަރަށް އުއްމީދުތަކާއެކީގަ އަޅުގަނޑުމެން މި ޕާޓީއާ މި ގުޅުނީ. އޭރުގަވެސް އަޅުގަނޑު މި ދެންނެވިހެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ އެކަން ކާމިޔާބު ނުވީމަ އަޅުގަނޑުމެން ރޫޅިގެން ނުކުންނަން ޖެހުނީ. ދެން މީގަ ވަރަށް ރަނގަޅަށް މި ނޫނު ބަޝީރު ވެސް އަދި އެހެންމެ ނާޒިމް ވެސް އެ ކިޔާދެއްވީ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް. ދެން އަޅުގަނޑު ވެސް ކުޑަކުޑަކޮށް އަލިއަޅުވާލަން ޑިމޮކްރެޓުންގެ ވިޔަފާރީގެ ސިޔާސަތު ތަންފީޒު ކުރަން ފުރުސަތު ލިބިއްޖެ ނަމަ ހަމަހަމަކަމާއެކު ފަސޭހަކޮށް ޒުވާނުން ވެސް އަދި މިހާރު ވިޔަފާރި ކުރައްވަމުން ގެންދަވާ ބޭފުޅުންނަށް ވެސް އެ ފަހި ފުރުސަތުތަކެއް އަޅުގަނޑުމެން މި ހޯދަދޭން މަސައްކަތް ކުރަނީ. ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތަކަށް ހަމަ ޕްރޮޕޯސަލްއެއް ހުށައެޅީމަ، އެއީ ގަބޫލު ކުރެވޭ ފީސިބަލް ޕްރޮޕޯސަލްއެއް ކަމަށް ވަންޏާމު، އެ ބޭފުޅުން ބޭނުންވާ ފައިނޭންސާ އަދި ވަސީލަތްތައް ހޯދާދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. ދެން މި ރަހުނެއް މޯގޭޖެއް ބަހައްޓާކަށް ނުޖެހޭނެ، މިކަހަލަ ގޮތަކަށް ފަސޭހަ ގޮތަކަށް މިކަންކަން އަޅުގަނޑުމެން ބައްޓަން ކުރަން ގަސްތުކޮށްފަ އޮތީ. ދެން މަޖިލިސް ވެސް 76 މެމްބަރުންނަށް މަދުކޮށް، އަދި އަންހެން ބޭފުޅުންނަށް ޚާއްޞަ އަށް ގޮނޑި މީނީ ކަނޑައެޅިފަ، އަދި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ދެ ގޮނޑި. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އަށް މެމްބަރުންގެ އިތުރުން ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިއަންނަ ފަހަރު މަޖިލީހަށް ވަޑައިގަންނަވާނެ އަންހެން ބޭފުޅުން އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ. ދެން އޮތީ ލާމަރުކަޒީ ބަދަލު. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގީ މާނާގަ ލާމަރުކަޒީކޮށް ބާރުތައް އެ ރަށެއްގެ އިހްތިސޯސްގަ، ރަށާ އަތޮޅުގެ އިހްތިސޯސްގަ ހިމެނޭ ކަންތައްތައް އެ ރަށަކަށް އެ އަތޮޅަކަށް ދޭ. އިނގޭތޯ؟ މައި ސަރުކާރުން މިކަންކަމަށް ފާޑުކިޔާ މިކަންކަން ކުރުން މީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަންތަކެއް ނޫން. އެހެންވެ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި ޑިމޮކްރެޓްސްގެ ސިޔާސަތުތައް ރައްޔިތުންނަށް ހިނިތުންވުން ގެނެސްދޭނެ. މާދަމާ އޮންނަ އިންތިހާބުގަ ވީހާވެސް ގިނަ ބޭފުޅުން ދަ ޑިމޮކްރެޓްސްއާ ގުޅިވަޑައި އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަށް ފެންނަ ނުފެންނަ ވޯޓުގެ ބައިވެރިވުމަކީ އަޅުގަނޑުމެން ވަރަށް އެދޭ ކަމެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނަށް އަބުރުވެރި އުފާވެރި ރީތި ދިރިއުޅުމެއް ހޯދަދޭތޯ މަސައްކަތް ކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހެޕީ އިންޑިޕެންޑެންސް ޑޭ. ވަން.